জুলুসত যাইবার আগদি ক্লিন শেভ গরিদ্দি, এইল্লা আশেক নয় নাই? এব্বে নতুন চকচকার। কিয়া? আজিয়া জুলুস নয় নে? নবীর সিনাত সেল মারিয়েরে নবীর আগমনে খুশি অদ্দে না ভাই? ও ভাই, অনে ভুলত আছন, ভুলত আছন। শরমর হনো হতা নাই, তওবা গরন, ফিরি আইজন গই। রাতিয়া উডিয়েরে শক্তি অর্জন গরো, আল্লাহত্তুন শক্তি অর্জন গরো, আল্লাহর হাছে হঅ। দিনর মইধ্যে নারায়ে তকবীরর স্লোগান দঅ। সাহাবায়ে কেরাম অল সারা পৃথিবী জয় গরিয়ে, সারা পৃথিবীরে ফতা গরিয়ে দে কি হারনে? ইতারা শুধু দিনর মইধ্যে ঘুড়া দুঁরাইয়ে দে নয়, রাতিয়া উডিয়েরে আল্লাহর দরবারত্তুন আগদি শক্তি অর্জন গরিয়ে, আল্লাহর হাছে হান্নাহাটি গরিয়ে। আঁরার আকাবের অল সারা পৃথিবী, সারা দুনিয়ারে ফতা গরি ফেলাইয়ে দে, ইতারার জীবনী চঅ না। রাতিয়া উডিয়েরে আল্লাহর দরবারত বই বইয়েরে আল্লাহর দরবারর মইধ্যে মুনাজাত গরের, মসজিদর এক কুনত বই, রুমর এক কুনত বই, জায়নামাজত বই বইয়েরে আল্লাহর দরবারর মইধ্যে হান্নাহাটি গরের, الهی غرق دریای گناهم، الهی غرق دریای گناهم، تو می‌دانی و خود هستی گواهم، بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ جسے چاہے تو دے دنیا کی دولت، ہمیں مست عبادت کر خدایا۔ جسے چاہے تو دے دنیا کی رفعت، ہمیں مست اطاعت کر خدایا۔ نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا، ہمیں مست مدینہ کر خدایا۔ পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহি, হাটহাজারী মাদ্রাসার বানি অলর মইধ্যে একজন, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহির খলিফা মৌলানা জমিরুদ্দিন সাব, যিবার নামে পটিয়া মাদ্রাসার নামকরণ গরি দে জমিরিয়া মাদ্রাসা। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি মৌলানা জমিরুদ্দিন সাবর আতত আত রাহনর ফরে কি হঅদ্দে? خار را گلزار کردی حضرتا، خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا. মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হঅদ্দে, আঁই উগ্গুয়া আছিলাম দে কেঁডা, আঁই আছিলাম দে উগ্গুয়া কেঁডা, আঁই যেত্তে মৌলানা জমিরুদ্দিন সাবল্লা হাত মিলাইলাম, ইবাত্তু যেত্তে সবক লইলাম, ইবার সামনে যেত্তে দুইজন অইয়েরে বই গেলাম গই, আল্লায় আঁরে ওই কেঁডা ইবারে ফুল বাগান বানাই দিয়ে। আঁই আছিলাম দে এক ফুডা, আঁই মৌলানা জমিরুদ্দিনর সিনাত্তুন এমন কিছু দৌলত ফাই, আল্লায় এক ফুডা ইবারে সমুদ্র বানাই দিয়ে। সুবহানাল্লাহ। خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا. এতল্লাই আল্লাহওয়ালা অলর সোহবত। উদ্দেশ্য টার্গেট ইয়ান। ইন ছাড়া হনোদিন সফলতা ফাইতান নয়। হউগ্গো ভাষা ফাইবা। কিছু আজগবি কিচ্ছা কাহানি ফাইবা। কিছু উড়ন্ত যুবক অলর মেজাজরে ধুলাই গরিয়েরে নিজর উস্তাদর বিরুদ্ধে দাঁড় গরাইত ফারিবা। কিচ্ছু ন অইবো আর। আসল সফলতা জুতার ভিতরে। মানে সহন কেন? যেতুক্কুন মানুষ দামি। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি, জগৎ বিখ্যাত আল্লাহর ওলি, জগৎ বিখ্যাত আলেম, ইবা যাইয়েরে জুতা সিধা গরের গই দে সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির। মানুষ অলে হঅদ্দে, হুজুর, অনে এত বড় আলেম, কাসেম নানুতবিরে হঅদ্দে, অনে এত বড় মুনাজের, অনরা এদিক্কিন ফন্না ফরি, এতুক্কুন কিতাব ফরিয়েরে, অনরা ওই হাজী সাবর হাঁছে কিয়ল্লাই বারবার যন দে, ইবা তো ফন্না ফরিগিয়ে দে মাত্র কাফিয়া তক। কাফিয়া বুঝুন? এডে গুরু। অনরাত্তুন গেলে যা ফরিবো দে আরো বড় আলেমরে ঢের। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই। ও তালেবে এলম ভাইয়ল, হনো জাগাত যদি থানভীর কিতাব ফাইয়ো দে অয়, নাস্তা ন হাইয়েরে অইলেও লই ফেলাইয়ো। এই গনিমত আর ফা যাইতো নয়। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই হদ্দে, ও দুনিয়ার জগতর মানুষ অল, আঁরারে যিন এলম বুঝর, আলেম বুঝর, আঁরাত্তুন এলম হয় দিন নাই। কিছু মালুমাত আছে দে, তাকাদু তাকুয়াদু আছিল, হওয়ালনাত্তুন হওয়ালনার মিক্কা নহল গরি গিয়ে, ইন হদিন অইয়ে দে মালুমাত, আসল এলম অইয়ে দে হাজী এমদাদুল্লাহ মুহাজিরে মক্কির জুতা সিধা গরার মইধ্যে, সুবহানাল্লাহ। خود بخود کامل نشد ملای روم، خود بخود کامل نشد ملای روم، تا غلام شمس تبریزی نشد، تا غلام شمس تبریزی نشد. হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হদ্দে, আঁরা অইলাম দে আলেম বিকিতাবিল্লাহ, আর হাজী এমদাদুল্লাহ অইয়ে দে আলেম বিল্লাহ। ন বুঝন শব্দ? এই শব্দ বেশি মানিওয়ালা। থানভী হদ্দে রহমতুল্লাহ আলাই, হদ্দে আঁরা অইলাম দে আলেম বিকিতাবিল্লাহ, অর্থাৎ কিতাব যিবা দিবি চোক্কড়াত ফারাইতে গিয়ে। মাই বুঝিয়ে তৈ ধরি, আঁই বুঝিয়ে তৈ ধরি, যত ফলসফি, যত ফুনুনাতর কিতাব আছে, সুল্লাম অইতে ধরি, কাফি অইতে ধরি, শরজামি ইসিম, এব্বেরে কুতবির কুল্লু আবা যা সহ ধরি, কুল্লুহুম বেগ্গিন বুঝি ফেলাইতে। ইন অইয়ে দে আলেম বিকিতাবিল্লাহ। কিন্তু ইন বুঝাই জানিয়েরে যদি নিজে বুঝিও দিয়ে নাই যাগই, এত উগ্গা আলেম বিল্লাহর হাছে যঅন্নান ফরজ অই যাগই। এই মানুষর সবচেয়ে বড় রোগ কি? আঁই গম। এই এদ্দুর আর কিছু ন লাগে। ফতন অইবল্লাই, ধ্বংস অইবল্লাই। আঁই ভালা কিতাব বুঝি জানি, ইয়ানই যথেষ্ট। আঁই ভালা ওয়াজ গরি জানি, ইয়ানই যথেষ্ট। আঁই ভালা ফির, ইয়ানই যথেষ্ট। আর কিছু লাগতো ন। এতাল্লা সব সময় আল্লাহর হাছে দোয়া গরিবা, یا الٰہی مجھ کو مجھ سے دور کر، یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ ও আল্লাহ, আঁরে আঁত্তুন দূরে রাখো, আঁরে যেন আঁই ন দেই, আঁরে যদি আঁই দেই ফেলাই দই, ইয়াত্তুন বড় রোগ আর নাই। আঁর নাম ইয়ান আগে কেন দস? আঁই ন যাইয়ুম। প্রধান বক্তা কেন দস? ন যাইয়ুম। আঁরে মেইন টাইমত দিয়া ফরিবো, জোহরত দিলে ন যাইয়ুম। এই রোগ ইন যেত্তে আই যাইবোই। আল্লাহ হদ্দে, ও বন্দা, তুই হন জাতিরে হেদায়ত গরদ্দে, তুই নিজরে নিজে জাহান্নামর অজাল বানদ্দে নয় না? আসল সফলতা অইয়ে দে এডে। মুরব্বি অলর জুতা সিধা গরো। এলমত বরকত অইবো, আমলত বরকত অইবো, সিনারে আল্লায় সরা বানাই দিবো। চাইয়ো না, সিনারে সরা বানাই দিবো। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই হাজী এমদাদুল্লাহ মুহাজির মক্কির দরবারত যাই কি শিক্কে দে? কি সবক? الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন প্রতি মাসের ন্যায় এই মাসেও শাইখ আল্লামা মুফতি মুশতাকুন নবী কাসেমি দামাত জিলালু শাফকাতিহিম বারাকাল্লাহু ফি হায়াতিহি হযরতের তত্ত্বাবধানে অনুষ্ঠিত আল্লাহ হদ্দে, বন্দা, সারা রাইত্যা নাফরমানি গইল্লি, সারা রাইত্যা মোবাইলর মইধ্যে অশ্লীলতা বেগ্গিন চালি, রাতিয়া যেত্তে ঘুম যাইবার লাগিয়স, আঁই যদি উগ্গা ফুকা মাকড় যদি এরে, উগ্গা হষ্টদায়ক ফুকা যদি নাকদি ঢুকাই দি, হানদি ঢুকাই দি, তোর শান্তি হয় দিন বেগ্গিন যাইবোই দিন নয় নে? কিন্তু আমি আল্লাহ পাক পরওয়ারদিগারে আলম ফেরেশতা অলরে ডাক মারির, ও আমার ফেরেশতা, খবরদার, আঁর বন্দা সারা রাইত নাফরমানি গইল্লো, খবরদার, ইবা আঁর বন্দা, ইবা আঁর সুয়াইগ্যা নবীর উম্মত, খবরদার, ইবার ডিউটি তোঁয়ারা মিস ন গরিবা, রাতিয়া ইবারে পাহারাদারি গরো, হনো মশা যেন নাকদি ন ঢুকে, হানদি ন ঢুকে, গালদি ন ঢুকে, আল্লাহ হদ্দে, বন্দা, তুই নাফরমানি গইল্লি, আঁই তরে ফেরেশতা দিয়েরে পাহারাদারি গইল্লাম। আল্লাহ হদ্দে, বন্দা, সারা রাইত তুই গান বাজানা চাইলি, আঁই চাইলে উগ্গুয়া নিয়াস আটকাইয়েরে তরে দুনিয়াত্তুন লই যাই গইত্তাম ফাইত্তাম। কিন্তু না, ফেরেশতা অলে আইয়েরে আঁরে হদ্দে, ও আল্লাহ, অনর বন্দা ইবা হাটহাজারী এলাকার অমুক জাগাত মইধ্যে নাফরমানি গরি গিয়ে, গুনা লেহি ফেলাইয়ে। আল্লায় বলে হইবো দে, না, না, ইত্তান ন লেহিস। আঁর বন্দা ইবা হয়তো শয়তানি ওয়াসওয়াসা, ধুকাত ফরিয়েরে গরি গিয়ে দে, ইত্তান ন লেইক্কো। কিয়া? সামনে এশার নামাজর ফরে ইবায় তওবা গরি ফেলাইলে আবার লেইক্কো দে, বুঝাই দিয়া ন ফরের নে? আল্লায় বলে ফেরেশতা অলরে হয় দে, ইত্তান ন লেইক্কো। ইন আবার বুঝাই দিয়া ন ফরের নে? এশারত্তুন মইধ্যে বন্দা ইবা ন আইয়ে, ফেরেশতা অলে বলে আবার ডাক মারে, পরওয়ারদেগারে আলম, এশারত্তু যারগই দে তো ইবা খেলাত্তু ন উডের, ইবা মোবাইল ন ছাড়ের, ছক্কা খেলা ন এরের, ইবা ন আইয়ের তো। আল্লাহ হদ্দে, আরো অপেক্ষা গরো, আরো অপেক্ষা গরো, অইত্তারে ফজরত্তু আইবো, নইলে জোহরত্তু আইবো। এন গইত্তে গইত্তে এক্কান গুনার ফিছে 16 ঘন্টা ফইয্যন্ত অপেক্ষা গরাই, গুনা বলে আল্লায় লেইখতে ন দে দে। কিয়াল্লাই? বন্দার প্রতি আল্লার বেশি দয়া, বন্দার প্রতি আল্লার বেশি মুহাব্বত। মায়ে ফোয়ারে যেদ্দুর দে তারে, তার চাইয়ে কোটি গুণ বেশি আল্লায় বন্দারে মুহাব্বত গরে। গরা আই উপস্থিত অইবার তৌফিক দান গরি, আঁরা বেগ্গুন আল্লার হাঁছে শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ মূল্যবান বাণী, আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত উগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। যুগে যুগে আল্লায় যত মানুষ দুনিয়ার মইধ্যে ফাটাইয়ে, আজ আদম তা ইদম, আদম আলাইহিস সালাম অইতে এই ফইয্যন্ত, সামনে কিয়ামত ফইয্যন্ত সমস্ত মানব জাতি এবং জিন জাতিরে আল্লায় দুনিয়ার মইধ্যে ফাটাইয়ে দে এক্কান শক্তি দিয়ে, ভালা গরনর শক্তিও রাহে, হারাফ হাম গরনর শক্তিও রাহে। ফেরেশতা জাতি যুন আছে, উন শুধু ভালা গরি জানে দে, হারাফর কল্পনাও ফেরেশতায় ন গরে। শতান যিবা আছে, ইবা শুধু শতাইন্যাই জানে দে, হারাফি জানে দে, ভালা হয় দে ইনর বউত কল্পনা ন গরে। এতল্লা শতানর হাঁছে নবী রসুল ফাটানর প্রয়োজন নাই। কিয়া, ইতে একজা হারাফ ফিন গরি দিতে হেন দুজখত। ফেরেশতা অলর হাঁছে নবী রসুল ফাটানর প্রয়োজন নাই। কিয়া, ইবায় ভালা বাদে হারাফ ন জানে। মানুষ এবং জিন অলর হাঁছে আল্লায় যুগে যুগে নবী রসুলগণ ফাটাইয়ে, যেহেতু তারা ভালা হারাফ দুনিয়ান গরনর শক্তি রাহে, ভালা হন্নান, হারাফ হন্নান, ভালা অইলে কি লাভ, হারাফ গইল্লে কি ক্ষতি, ইয়ান দেহাই দিবল্লাই আল্লায় ছয় প্রকারর নির্বাচিত ব্যক্তিরে কিয়ামত ফইয্যন্তল্লাই বাছাইকৃত গরি। এই ছয় প্রকারর একেবারে প্রথম নম্বর প্রকার অইয়ে দে আম্বিয়ায়ে কেরাম। নবী রসুলগণ, আল্লায় যত নবী রসুলগণ দুনিয়াত ফাটাইয়ে, উন বেগ্গুন আল্লাহ প্রদত্ত প্রতিনিধি, মানব জাতিরে, দানব মানব মানুষ অলর হাঁছে আল্লার বিধিবিধান ফোঁছাই দি মানুষ অলর ইহকালীন শান্তি, পরকালীন মুক্তি, মন মতো চলেদ্দে মানুষ উনরে মন চাই জিন্দেগিত্তুন ফিরাই রব চাই জিন্দেগি গঠন গরিবার ফর্মুলা, নিয়ম, পদ্ধতি, সিস্টেম ইন জানাই দিবল্লাই আল্লায় যুগে যুগে নবী রসুলগণ দুনিয়ার মইধ্যে ফাটাইয়ে। ফাটাইতে ফাটাইতে আঁরার নবী ফইয্যন্ত আইস্যে, আঁরার নবী সর্বশেষ নবী, আঁরার নবীর ফরে আর হনো নতুন নবীর আগমন অইতো ন। ঈসা আলাইহিস সালাম আইবো দে নবী হিসাবে নয়, একজন আদেল মুকসিত বাদশা হিসাবে। আইয়েরে ইয়াহকুমু বিশরিয়াতিনা, ইবায় নিজস্ব হনো আলাদা শরীয়ত গঠন ন গরিবো, আঁরার শরীয়তে মুহাম্মদিয়ার উঅরে ইবায় ফায়সালা গরিবো। সেই হিসাবে আঁরার নবী সর্বশেষ নবী, আঁরার নবীর ফর অইতে লই কিয়ামত ফইয্যন্ত আর হনো নতুন নবীর আগমন নয়। কিন্তু 30 জন ভণ্ড নবী প্রতারক বাইর অইবো বুলি আল্লার রসুলে হাদিস শরীফত ভবিষ্যৎবাণী গইজ্জে। আঁর ফরে সালাসুনা দাজ্জালুনা কাজ্জাবুন, 30 জন ধুকাবাজ, গাদ্দার, মিথ্যুক, ভণ্ড, নবুয়তর দাবিদার 30 জন আইবো। ইয়াজআমু আন্নাহু কুল্লুহু নাবিয়্যুন ওয়া আনা খাতামুন নাবিয়্যিন লা নাবিয়্যা বা'দি। রসুলে হঅদ্দে প্রত্যেকজনে ইতারা ধারণা গরিবো দে ইতারা নবী, কিন্তু আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আঁই অইলাম দে সর্বশেষ নবী, আঁর ফরে আর হনো নতুন নবীর আগমন নয়। ভারতবর্ষর মইধ্যে গোলাম আহমদ কাদিয়ানিরে নবী বানাইয়ে দে ইংরেজ সরকারে। হঁত্তে? মুসনদুল হিন্দ, ইমামুল হিন্দ, শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহি, যেঁত্তে নাকি ইংরেজ সরকারর বিরুদ্ধে, ব্রিটিশর বিরুদ্ধে ফতোয়া জারি গরি, ফতোয়া দিয়ে, মুসলমান অলর যুবক অলরে জিহাদি প্রেরণায়, জিহাদি চেতনায় উজ্জীবিত গরিবল্লাই, হিন্দুরে দারুল হারব ঘোষণা গরি যেঁত্তে ফতোয়া জারি গরি গিয়ে, তহন ইংরেজ সরকারে চিন্তা গরেদ্দে, মুসলমান অল যদি জিহাদ গরে দে অয়, আঁরা 200 বছর নয়, 2000 বছর শাসন গইল্লেও যেন গরি সাজাইয়ুম সাজাই, প্রশাসন যেন গরি সাজাইয়ুম সাজাই, বিচার বিভাগ যেভাবে সাজাইয়ুম সাজাই, স্বরাষ্ট্র মন্ত্রণালয় যেভাবে মজবুত গরি আঁরার পক্ষে গঠন গরিগম গরি, একজন মরইন্যাল্লাই 100 জন মানুষও ন ফারে। আর যদি জিহাদর ময়দানে ব্রিটেনর মইধ্যে তারা উগ্গা গোপন বৈঠক গরি গিয়ে, এই মুসলমান অলরে জিহাদত্তুন কিভাবে বিরত রাহা যায়। স্বাধীনতা আন্দোলনে উলামায়ে দেওবন্দর ভূমিকা, অবদান, ইয়ান অস্বীকার গরন মানি মার কুলত বই নানার ঘর অস্বীকার গরন ন অইবো ন? তুঁই দরসে নেজামি কি বুঝিবা? তৎকালীন 1803 খ্রিস্টাব্দত শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভির সুযোগ্য সন্তান আব্দুল আজিজ মুহাদ্দিসে দেহলভি যদি সেই ফতোয়া জারি ন গইল্লে, ব্রিটিশ যদি এরে পলায়ন ন গইত্তো, হিন্দুস্তান ন অইতো, হিন্দুস্তান ন অইলে পাকিস্তান ন অইতো, পাকিস্তান ন অইলে বাংলাদেশ ন অইতো। সুতরাং বাংলাদেশ স্বাধীনতার মুরব্বি অলর দাদা অইয়্যে দে, প্রধান অইয়্যে দে উলামায়ে দেওবন্দ, দেওবন্দ মাদ্রাসার উলামায়ে কেরাম। এত বছর কি গরি গিয়ে? মেম্বর লারিত্তে গিয়ে, মেম্বর? কেন বালুর টেরাক লারিত্তে গিয়ে? অফবাদ হারে দঅদ্দে? 200 বছরর ইংরেজর বিরুদ্ধে জিহাদ গরিয়েরে, ইংরেজরে বিতাড়িত গরি গিয়ে দে আঁরার উলামায়ে দেওবন্দ, আঁরার আকাবের। শুধু তাই বুলি ন, পৃথিবীর ইতিহাসে 1866 ইংরেজিত দেওবন্দ মাদ্রাসা প্রতিষ্ঠা অইয়্যে দে না। ইয়ার আগে অইতে দেওবন্দ মাদ্রাসা প্রতিষ্ঠা গরিগিয়ে দে কিয়ল্লাই? ব্রিটিশর, ইংরেজর সেই চক্রান্ত, কিয়ামত ফইয্যন্ত মুসলমান অলরে নেতৃত্ব হারা গরিয়েরে, মুসলমানর তাহজিব তামাদ্দুন, ইসলামী স্বাতন্ত্র্য বৈশিষ্ট্য, মুসলমান অলর আদব আখলাক, আসারে সাহাবা, আল্লাহর পয়গম্বরর নীতি আদর্শ, ইনত্তুন মুসলমান অলরে দূরে সরাই, কিয়ামত ফইয্যন্ত উগ্গা লাঞ্ছিত এবং অপদস্থ জাতি হিসাবে মুসলমান অলরে গ্রাস গরিয়েরে তারার আন্ডারে গোলামিত এবং দালালিত রাহি দিবাল্লাই ইংরেজ অলে যেত্তে প্রতারণা শুরু গরিগিয়ে, চক্রান্ত শুরু গরিগিয়ে, সেই চক্রান্তর বিরুদ্ধে হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাই দেওবন্দ মাদ্রাসা প্রতিষ্ঠা গরিয়েরে ঘোষণা দেদ্দে, हिंदुस्तान के लोग रंग और नस्ल के एतबार से अगरचे हिंदुस्तानी हो, फिक्र और दिमाग के एतबार से हम उनको अरबस्तानी बनाऊंगा। হিন্দুস্তানর মানুষ বংশগত দিক দি হিন্দুস্তানি অইত ফারে, কিন্তু তারারে এমন কিছু শিক্ষা, এমন কিছু দীক্ষা, এমন কিছু এলম, এমন কিছু আমল, এমন কিছু তালিম, এমন কিছু তরবিয়ত তারারে আঁরা এন ভাবে দিয়ুম দে, যাতে গরি ইতারা হিন্দুস্তানি অইলেও তারার চিন্তা চেতনায় বেগ্গুন মদিনাওয়ালা বনি যায়। আম্বিয়ায়ে কেরাম, আঁরার নবী, নবী অলর শেষ। আর হনো নবী আইস্তো ন। ইংরেজ অলে হদ্দে ইতারারে জিহাদত্তুন কেনে দূরে সরাইবা, ইতারা হদ্দে ভারতবর্ষর মানুষ বেশি নবীভক্ত। আসলত হতা ঠিক। ভারতবর্ষর মানুষ বেশি কি ভক্ত দে? নবীভক্ত। ইতারা নবীর হতা মানে, নবীভক্ত দে তাল্লাই আলেম ভক্ত। ইন এক্কান আরেক্কানরে লাজেম মলজুমর মতো, إذ هما متلازمان। ইন এক্কান আরেক্কানরে লাজেম গরিল। তরিকে মুস্তাফিজ ইবা, সিরাতে মুস্তাকিম ইবা। নবীভক্ত অইলে হামাহাই আলেম ভক্ত অইবো, আর নবী বিদ্বেষী অইলে হামাহাই ইবা আলেম বিদ্বেষী অইবো। ইতারা হদ্দে উগ্গা নবী বানন। নবী ইবারে তাই ফতোয়া দিবা দে ইংরেজ সরকারর বিরুদ্ধে ফরজ নয়, হারাম। তোঁয়ারা গিয়ে জিহাদ গরিবে। যারা জিহাদ হইয়ে, ইতারা ওয়াবি, ইতারার হতা ন ধরিবে। কিয় নিয়ে? তো হদ্দে নবী যিবা বানাইয়ুম ইবার বৈশিষ্ট্য গুণাবলী কি অওয়া ফরিবো? হদ্দে ইবাত্তু অন্তত তিন্নান গুণ থাআ ফরিবো। হনে হদ্দে? ইংরেজ সরকারে হদ্দে। নবী বানাইতে সরকারে না আল্লায়? ও মাতো ন, এডে সিটাইঙ্গা মানুষ উগ্গা নাই নে। নবী বানাইতে সরকারে নাকি আল্লায়? ইয়ে বানাইতে হনে? সরকারে। আল্লায় বানাই দিবা সইত্য নবী, সরকারে বানাই দিবা ভন্ড নবী। ও, আল্লায় বানাই দিবা সইত্য নবী, সরকারে বানাই দিবা ভন্ড নবী। ইংরেজ সরকারে হদ্দে উগ্গা নবী বানো। হদ্দে ইবা হইল্লা অওয়া ফরিবো, হদ্দে ইবাত্তু অন্তত তিন্নান গুণ থাআ ফরিবো। গুণ নম্বর 1, ইবা আধা মদস্টিক অওয়া ফরিবো, ফঅল মিক্কে ফঅল সঅল। কিয়া গম মানুষে জিন্দেগিত নবুয়তি দাবি গরিবো ন? যিবার আকল সলিম, যিবাত্তুন সুস্থ মস্তিষ্ক আছে, ইবা আঁরার নবীর ফরে আবার নবী দাবি গরিবো না? এতল্লা হদ্দে 1 নম্বরত ইবা কি অওয়া ফরিবো? ফঅল অওয়া ফরিবো। 2 নম্বরর মইধ্যে ভাষাগত যোগ্যতা লাইবো। যুবক বিরাইবার লাইবো। কিয়া? আঁরার দেশত তো এহন ভাষার ফঅল। ওয়াজর মাঝে যদি this is a mango ট্যাঙ্গো হই থাইলে, ওরে বাপ রে বাবা, ন হ। ভাষাগত যোগ্যতা লাগে। 3 নম্বরত ইবা ইংরেজ সরকারর সহযোগী, অর্থাৎ দালালি গরি দে অওয়া ফরিবো। ইতারা তোয়ার তো তোয়ার, এই তিন গুণে গুণান্বিত মানুষ। 1 নম্বরত মদস্টিক, 2 নম্বরত ভাষাগত যোগ্যতা, 3 নম্বরত ইংরেজ সরকারর সহযোগী দালাল। এহন এই তিন গুণে গুণান্বিত মানুষ আর ন ফার। তোয়াইতে তোয়াইতে গুরুদাসপুর এলাকার কাদিয়ান গেরামর উগ্গা মানুষ ফাইয়ে, মির্জা গোলাম আহমদ কাদিয়ানি, ইতাত্তু তিনিয়ান আছে, ইতে ফঅলও, ভাষাগত যোগ্যতাও আছে, আবার ইতে আগে অইতে ইংরেজ সরকারর ফক্কে। আপনি যা কন, কি? সরকারর ফক্কে মানে কি? আপনি যা। মানুষ তো নিমক হারাম। মানুষ বেশি নিমক হারাম। উপকারর হতা মানুষ ভুলি যায়, সহজে ভুলি যায়। যেই দেশত আজিয়া বসবাস গরো, সিনা খুলি আঁডর, ব্যানার ট্যানার টাকর, ইনর ফিছে শুধু জুলাই অভ্যুত্থান দেইক্কস নে বেডা? হডে যাইতই দেশ, হডে যাইতই কি টের ফাইতা না? যদি ঠিক সময়ে শাইখুল ইসলাম আল্লামা আহমদ শফিয়ে শাহবাগর নাস্তিক ব্লগার অলর সরকারর বিপক্ষে যাইয়েরে যদি সেই ঐতিহাসিক খোলা চিঠি ইয়ান দিয়েরে যদি এরে আন্দোলনর মাধ্যমে নাস্তিক ব্লগার অলরে যদি দমন ন গইত্তো দে অয়, হডে যাইতই সরকার, হডে যাইতই রাষ্ট্র, হডে যাইতই মুসলমান? মানুষর দিন মনত আছে? কিয়াই মাইত্তে নে তৎকালীন? হঅর না, নাই, নারা না ভাই। যার হাম তে গরুক। শাহবাগত সিদ্ধান্ত অর, জাতীয় সংসদত ইয়ান ফাস অর। সমস্ত বড় বড় দল বেগ্গুন চুপ, এক শব্দ হনিক্যা আওয়াজ ন গরে। তহন হাটহাজারী উম্মুল মাদারিস, হাটহাজারী মাদ্রাসা, সমস্ত উলামায়ে কেরাম বেগ্গুনর তত্ত্বাবধানে একত্রিত অইয়েরে যেভাবে দৈনন্দিন আল্লাহর নবীর শুরু গরি কি শাহবাগর নাস্তিক অলে, যেভাবে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মাহাতুল মুমিনিন, আঁরার আম্মাজান, হুজুরর স্ত্রী অলর চরিত্র লই যেভাবে কুৎসা রটনা শুরু গরি গিয়ে, ইতারারে যদি ছাড়ি দিয়া যায় দে অয়, অদূর ভবিষ্যতে মুসলমানর অস্তিত্ব টিকন্নান কঠিন অই যাইবো। তহন আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহির নেতৃত্বে সারা দেশর মধ্যে উগ্গা আন্দোলন অইয়ে নাস্তিক ব্লগার অলরে ফাঁসি দিবো। তহন এনে আস্তে আস্তে বেগ্গুন পলায়ন গরে। নি ঠিক হদ্দে, কেউ তো মনত নাই। وہ بنگلہ میں سرمایۂ ملت کا نگہبان، وہ بنگلہ میں سرمایۂ ملت کا نگہبان، اللہ نے بروقت کیا جس کو خبردار۔ اللہ نے بروقت کیا جس کو خبردار، گردن نہ جھکی جس کے جہانگیر کے آگے، جس کے نفسِ گرم سے ہے گرمیِ احرار، جس کے نفسِ گرم سے ہے گرمیِ احرار۔ সঠিক সময়ে আল্লায় এলহামর মাধ্যমে আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহিরে জাগ্রত গরি দিয়ে, সারা দুনিয়ারে, সারা পৃথিবীরে ইবা জাগ্রত গরি দিয়ে। একজনে ডাক মারি গিয়ে, সারা পৃথিবীর মধ্যে ইবার ডাকত লব্বাইক হইল। আলেম অলর অবদান অস্বীকার ন গরি। এই স্বীকার গরি দিয়ে। এদ্দুর তোয়াইদ্দে আঁরা আর কি তোয়াইদ্দে? হ্যাঁ, তারা লক ফাদ্দে সাহাবা বললেন। এদ্দুর হ, এই দেশ স্বাধীনতার পিছে, মানুষর ঈমান আমলর পিছে, দেশর প্রতিটা ইঞ্চি মাটি রক্ষা গরিবার পিছে উলামায়ে কেরামর অবদান অবশ্যই আছে, অবশ্যই আছে। তার প্রমাণ, যেদুক্কুন আঁরার দেওবন্দি ধারার উলামায়ে কেরাম অল আছে, সহন সাহেব, বেগ্গুনর মুখত কি? মাথা না? দাড়ি, মাথাত টুপি ফরি, হোত্তা লাম্বা। উন দেশপ্রেমিক নয়? পোশাক ইবা দেইলে অশান্তি লাগে না? চাই এদ্দুর যদি ভিনদেশি, হনো বেঈমান কাফের অলে যদি আক্রমণ গরে, হামলা গরে, তহন তোরা কেন গরিবি? যদি বেশি দেশপ্রেমিক হর, উন দে সুরতে বেগ্গুন এক ডইল্যা দিব, আস্তে গরি ফাল মারি দাদার কুলত বই যাবি। এই দেশ ইয়ান রক্ষা গইল্লে হারা গরিবো দে? যারা মাথাত্তুন টুপি ফেলাইত ন ফারিবো, দাড়ি আঁছিত ন ফারিবো, জুব্বা খুলিত ন ফারিবো, ইতারা হাজারো হইলেও বেঈমান অলে বিশ্বাস গইত্তো নয়। তো কেন গরিবো? প্রত্যেকজনে জীবন বাজি রাহি দেশ ইয়ান রক্ষা গরিবো। এতল্লাই পোশাক ইবা দেইলে যারাত্তুন হিংসা লাগে, পোশাক ইবা দেইলে যারাত্তুন ঘিন লাগে, উন দেশর পক্ষর শক্তি নয়, উন অইলদে দেশবিরোধী মানুষ, দেশর বিপক্ষর শক্তি। স্বপন দাস অদ্দে সৈয়দ হোসেন দুনু এক ডইল্যা নয় নে? ব্যানারত ন দেই নে ছবি? দুনু এক ডইল্যা। বিপদত ফইল্লে দেশ যেইক্যা যাইবো যকগই, তোর গা তুই যাবি। কিন্তু দেশ ইয়ানরে রক্ষা গরিবো তো উলামায়ে কেরাম। তইলে আলেম অলর অবদান স্বীকার গরিবো। হারা ভুলি ন যাইবো। যত তাড়াতাড়ি ভুলি যাইবা গই, তত তাড়াতাড়ি মুসিবতত ফরিবা। যত দীর্ঘদিন এই হতা ইয়ান, এই নিয়ামত ইন ইয়াদ রাইয়েরে আলেম অলরে যথাযথ মূল্যায়ন গরিবা, দেশও বাঁচিবো, দশও বাঁচিবো, ইমান আমলর পাশাপাশি দেশর সমস্ত সম্পদ বেগ্গিনরে বাতেল অলর হস্তক্ষেপত্তুন, ভিনদেশি অলর হস্তক্ষেপত্তুন আল্লায় বাঁচাইবো। গোলাম আহমদ কাদিয়ানিরে যাইয়েরে হদ্দে, আঁরা তোঁয়ারে নবী বানাইতো চাই। ইতে হদ্দে, আঁই আগে অইতে জিন্দা নবী, নবীর ছাইয়া। নাউজুবিল্লাহ। ইতে বলে আগে অইতে জিন্দা নবী, নবীর ছাইয়া। সাবারি। আর হতদিন বাদে হদ্দে, আঁই বিবি মরিয়ম মাইয়্যা। আঁত্তু হাই যাইয়ে। হল নয় একে। আর হতদিন বাদে হদ্দে আঁই ঈসা। আর হতদিন বাদে হদ্দে আঁই ঈসায় সুসংবাদ দিয়ে দে আহমদ নামর নবী যিবা শেষ জমানাত আইবো। গোলাম আহমদ কাদিয়ানির উগ্গা ফোয়া আছে, ইবার নাম অইয়্যে দে বশির আহমদ। বশির আহমদে বাফর জীবনী লেহে দে, আঁর বাফ বেশি সাদাসিধা আছিল। কি হদ্দে? বেয়াদবর রেয়ায়েত গরি হদ্দে রে। হদ্দে আঁর বাফ বেশি সাদাসিধা আছিল। কেন সাদাসিধা? হদ্দে মাঝে মধ্যে আঁর বাজি বাজারত যাইবার সমতি সদরিয়া বুলি ঠারি আম্মার বেলুজ গাত দি যাইতো। ইতে বলে নবী, হত্তু ফল সল আদাক প্লাস্টিক। হদ্দে এক পকেটর মধ্যে মিডা থাইতো, গুড়, ওই মিডার দলা, আর এক পকেটর মধ্যে ঢিলা থাইতো। হদ্দে বাজে সময় দেহা যাইতো দে পেশাব গরিয়েরে মিডা দি ঢিলা গরি ফেলাইয়ে, রুটি দিয়েরে মেডির দলা হাত ধরি। দেহন নি? সর্বশেষ পরিণতি কি অইয়্যে? মারা গিয়ে দে হডে? টয়লেটত, বাথরুমত। কিয়া? বাথরুমত কিয়া মারা গিয়ে? হদ্দে বাথরুমত মারা গিয়ে দে কিয়ল্লাই? মানুষ অলে ঘর দুয়ার বাঁধি, এডে যদি হনো জিনিসপত্র অতিরিক্ত আই যাগই, ঘরত যদি আর হাজত ন লাগিলে, ইনরে হডে হাজত লাগে? বাথরুমত ন? এহন নবুয়তর ঘর যিয়ান আছে, 1,23,999 জন দি ঈসা আলাইহিস সালাম ফইয্যন্ত গিয়ই। 24,000 ফুরাইবল্লাই বাকি আছে তো শুধু একজন। আঁরার নবী আইয়নর সাথে সাথে 1,24,000 ফুরাই নবুয়তর ঘর ইয়ান কমপ্লিট অই গিয়ই। এহন বাদ দি গোলাম আহমদ কাদিয়ানির ইট এক্কান ফরি দেইক্যে দে, ইয়ান হডে লই যাইবো, হদ্দে ইয়ান বাথরুমত লাগক, এতল্লাই ইতে মরি গিয়ে দে বাথরুমত যাই। এতল্লাই নবী অল আল্লাহ প্রদত্ত প্রতিনিধি, উম্মতর হাছে এক্কান জিনিস শিখাইবল্লাই আইস্যে দে ইয়ান কি? ও তোঁয়ারার আইয়ানি তোঁয়ারার নিজস্ব ক্ষমতা বলে নয়, যানিও নিজস্ব ক্ষমতা বলে নয়। ও আঁরার আইয়ানি, আঁরা তো যত যেডে মনে হয় আইস্যি দে না, এ কি আল্লাহ ফাটাইয়ে দে? আল্লাহ যেডে ফাটাইয়ে এডে আ ফরিবো। যদি নিজস্ব ক্ষমতায় আইত ফাইল্লে, এডে হনিক্কা আইবো না দেশত? আর কি লাইবো? যে দেশত 500 টিক্কা উগ্গা চুররে বাজারর মধ্যে হাম্বাত বাঁধিয়েরে বেগ্গুনে মারে, আর 500 কুটি টিয়া চুরি গরি গিয়ে ইতারে সালাম দে। হ্যাঁ? ন বুঝো এনে ঠিক কথা। বাজারর মধ্যে উগ্গা ঘড়ি চুর ধরা হাইয়ে। ওরে বাপ, ইতার মাইর হারে হয়। ফিসাত মুরাই বাঁধি, হাম্বাত মারেদ্দে মারে। 500 টিক্কা উগ্গা ঘড়ি চুরি গরি গিয়ে দে ইতারে মারে না মারেদ্দে। আর নেতা যিবা আইস্যে, ইতে শত শত কোটি টিয়া দেশর সম্পদ বিদেশত পাচার গরি গিয়ে, চুরি গরি গিয়ে দে, ইতারে দিলে সালাম দে। এডে কি লাইবো? আইয়ানি আঁর আতত নাই। যানি আছে না? আঁত্তু যেত্তে মনে হয় এত্তে যাইয়ুম দে না? নাকি আল্লায় যেত্তে আঁরে ডাক মারে যাগই ফরিবো? তইলে এবার অনে হন চাই, ওয়াজ এদ্দুর। সমস্ত আম্বিয়ায়ে কেরাম অলর দাওয়াতর সারাংশ অইয়্যে দে ইয়ান। সমস্ত সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, মুহাদ্দিসিন, আঁরার সমস্ত আকাবির অল, হুজ্জাতুল ইসলাম কাসেম নানুতবী রহমতুল্লাহি আলাইহি, শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি রহমতুল্লাহি আলাইহি, ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, শাহ আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহি আলাইহিতে ধরি সমস্ত আকাবের অল বেগ্গুনর নজরিয়াত এবং তারার যে সমস্ত তারার যে সমস্ত খোলাফা, তারার যে সমস্ত শাসারিত এই বাংলাদেশর মইধ্যে আছে, ইতারা বেগ্গুনর জীবনর প্রতিটা ওয়াজ ও নসিহত, প্রতিটা উপদেশর সারাংশ অইয়্যে এক্কান ইয়ান কি, ও বন্দা, ইয়ানি আঁর আতত নাই, জানি আঁর আতত নাই, ইয়ানি যিবার আতত, জানি যিবার আতত, মাজদির অল্ফ হায়াত্তান হাডাইবার সতি আঁর মতো ন হাডাই, ইবারে রাজি গরিবল্লা হাডো। আল্লাহ ইয়ান হঅদ্দে, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও বন্দা, তুঁই মনে গরিগিয়ো নাকি হনো হাম নাই দে, অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া, বেকার, লগ্ব, আঁই তুঁয়ারারে বানাইয়্যি এইল্লা মনে গরিগিয়ো নাকি? না, না, আমি আল্লাহ এক্কান মহৎ উদ্দেশ্য লই, এক্কান বড় উদ্দেশ্য লই, আঁই মানব জাতি এবং দানব জাতি, মানুষ এবং জিন জাতিরে আমি আল্লাহ সৃষ্টি গরিগি। কিয়ল্লা গরিগি? وما خلقت الجن والإنس إلا ليعبدون। ও বন্দা, চাইস, তুই অইলি দে বন্দা, বন্দা হঅ দে ইবাত্তুন ফিকিরত সবসময় বন্দগি ইয়ান থাআ ফরিবো। আল্লাহ পাক পরওয়ারদিগারে আলম নূহ আছিলাম দেত্তুন বানাইয়্যে, বানাইয়্যে দে হাছা, অনেক কিছু বানাইয়্যে। আল্লায় আঁরে এবং অনরে দরহাস্ত গরন ছাড়া আশরাফুল মখলুকাত মানুষ বানাইয়্যে। শুধু মানুষ বানাইয়্যে দে নয়, মানুষর ভিতর বিভিন্ন প্রকারর মানুষ আছে, ইহুদি, খ্রিস্টান, বেঈমান। আল্লায় মানুষ বানাইয়েরে আল্লাহ পাকে ইমানদার বানাইয়্যে। শুধু ইমানদার বানাইয়্যে দে নয়, এমন ইমানদার আল্লায় দরহাস্ত ছাড়া আঁরারে বানাইয়্যে দে, যেই ইমানদার জন্নতত যনর আগ ফইয্যন্ত পৃথিবীত আর হনো ইমানদার জন্নতত যাইত ফাইত্তো নয়। ইবা অইয়্যে দে উম্মতে মুহাম্মদিয়া বানাইয়্যে, সুবহানাল্লাহ। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود، آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ হঅদ্দে বন্দা, দলে দলে যুগ যুগ ধরি আদম আলাইহিস সালাম অইতে মানুষ ফাটানির সিলসিলা শুরু গরিগি। তবে তবে আদমরে বানাই মাত্তর দুনিয়াত ন ফাটাই, কেন গরিগি, মাঝখানে এক্কান জাগার মইধ্যে তাইবল্লাই, অস্থায়ীভাবে কিছুদিন তাইবল্লাই আঁই স্থান দি, জাগা ইয়ান কি? দুনিয়া বলো। জন্নত। আদম আলাইহিস সালামরে বানাই মাত্তর দুনিয়াত ফাটাই দিয়ে না? হডে ফাটাইয়্যে? বানাইয়্যে দে হডিয়াল্লাই? দুনিয়াল্লাই। ফাটাইয়্যে দে জন্নতত। বানাইয়্যে দে এক জাগাল্লাই, মাঝখানে রাইক্যে দে আরেক জাগাত। ওদের রাইক্যে দে কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরে আসল বাড়ির ফরিচয় গরাই দিয়ে দে। সুবহানাল্লাহ। তইলে আঁরা বেগ্গুনর আসল বাড়ি হডে? জন্নতত। কেনে? আল্লায় আদম আলাইহিস সালাম এবং হাওয়া আলাইহাস সালামরে জন্নতত্তুন দুনিয়ার মইধ্যে ফাটাইয়্যে দে ডাইরেক্ট সম্বোধন গরি, আঁরারে সম্বোধন গরিগিয়ে দে ইনডাইরেক্ট। এতাল্লাই ফাটাইবার সতি قلنا اهبطا منها جميعا ন হই কি হঅর? قلنا اهبطوا منها جميعا। আরবির মইধ্যে বচন তিন প্রকার। একল্লাই এক বচন, দুইয়ল্লাই দুই বচন, দুইয়ের অধিকল্লাই বহু বচন। বাংলা ইংরেজির মইধ্যে এক বচন, বহু বচন। তো আরবির মইধ্যে যেহেতু তিন বচন, দুইয়ল্লাই যেহেতু দুই বচন এক্সট্রা আছে, তো জন্নতত্তুন ফাটাইত্তে তো আদম হাওয়া দুইজনরে না, তুই قلنا اهبطا হইলে তো অইতো, اهبطوا বহু বচন কিয়ল্লা হইয়্যে? হদ্দে এই বহু বচন হইয়েরে আল্লাহ ইঙ্গিত দেদ্দে, ডাইরেক্ট আদম হাওয়ারে জন্নতত্তুন ফাটাইর, ইনডাইরেক্ট কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরেও জন্নতত্তুন ফাটাই দিয়ে। তইলে আঁরার আসল বাড়ি হডে? জন্নতত। এই ইয়ান এক্কা গরি ইয়াদ রাহা ফরিবো। আসল বাড়ি জন্নতত, এই জন্নতত যাইবল্লাই আল্লায় যেভাবে আঁরারে চলিতো হইয়্যে, এভাবে চলা ফরিবো। জন্নতত কিয়ল্লাই যা ফরেদ্দে? মানুষর হদিন মৌলিক চাহিদা আছে, যিন মাইনষে বেগ্গুনে চায়, কিন্তু এডে দুনিয়াত সম্ভব নঅ। যেনে কি চিরজীবন। হনিক্কা মইত্তো চায় নে? আজীবন থাইত ফারে নে কিয়া? ও মাথা ন ফারে নে? আঁই এক্কা অসুস্থ দে এতল্লাই আওয়াজ আস্তে গরা ফরে। হঅ না। মানুষ মইত্তো চায় নে হনিক্কা সহজে? হনিক্কা ন চায়। এনে Singapore, Malaysia, Chennai, Thailand, Hong Kong, সেরিমিক্কা দুরত দে। ডাক্তরর ফেইল লই লই, তো মইত্তো চাদ্দে নে নাকি আরো কিছুদিন বাঁইচতো চাদ্দে? আরো কিছুদিন বাঁইচতো চাদ্দে। সহজে মানুষ মইত্তো ন চায়। কিন্তু দুনিয়াত সম্ভব না? সম্ভব। চিরজীবিত, ইয়ান মানুষে চায়। আরেক্কান জিনিস মানুষে চায় দে ইয়ান অইলদে চিরযৌবন, বুড়া হনিক্কা অইতো ন চায়। মুছ বেগ্গিন হালা গরি ফেলার, হিরা দাদা গরি হালা কা গরি ফেলার, হয়তো এক্কা বুড়া ন লাগিবল্লাই। তার মানি বুড়া অইতে হনিক্কায় ন চায়, যৌবনকাল বেগ্গুনে চায়, কিন্তু সম্ভব নে? দুনিয়াত ইয়ান সম্ভব নয়। আরেক্কান জিনিস বেগ্গুনে চায়, ইয়ান অইলদে চির সুস্থতা। অসুস্থতাত হনিক্কা ফইত্তো ন চায়, দুনিয়াত সম্ভব নয়। আরেক্কান জিনিস বেগ্গুনে চায়, ইয়ান অইলদে চির শান্তি। অশান্তিত হনিক্কা ফইত্তো ন চায়, ইয়ানও কিন্তু দুনিয়ার মইধ্যে সম্ভব নয়। চাইরুয়ান একসাথে সম্ভব অইবো দে হডে? এই জন্নতত। জন্নত ইয়ান আঁরার আসল বাড়ি। হঅ না, জন্নত ইয়ান আঁরার আসল বাড়ি। এতল্লাই আল্লাহ হদ্দে, অ বন্দা, দলে দলে আঁই মানুষ ফাটাইয়্যি, আদম আলাইহিস সালাম অইতে শুরু অইয়্যে। এই মানুষ উনর হেদায়তল্লাই, মানুষ উনরে সঠিক পথে পরিচালিত গরিবল্লাই ছয় প্রকারর মানুষরে আঁই দায়িত্ববান বানাই ফাটাই। 1 নম্বর আম্বিয়ায়ে কেরাম। আম্বিয়ায়ে কেরাম যেত্তে নাকি আঁরার নবী ফইয্যন্ত সিলসিলা যেত্তে ধারাবাহিকতা শেষ অই গিয়্যই, 2 নম্বরত নবুয়তর কর্মসূচি সিরতুন নবীরে বাস্তবায়ন গরিবল্লাই আল্লার পয়গম্বরে দায়িত্ব দিয়ে দে সাহাবায়ে কেরাম অলরে। সাহাবায়ে কেরাম অলর ফরে এই সিরতুন নবী বাস্তবায়ন গরিবল্লাই আবার দায়িত্ব দিয়ে দে তাবেঈন অলরে। তাবেঈন অলর ফরে দায়িত্ব দিয়ে দে তবে তাবেঈন অলরে। তবে তাবেঈন অলর ফরে আল্লার পয়গম্বরর 23 বছর নবুয়তি জিন্দেগির উগ্গা ফর্মুলা আইম্মায়ে মুজতাহিদিন অলে লিপিবদ্ধভাবে মানুষ অলর আমলর সুবিধার্থে আইম্মায়ে মুজতাহিদিনে কেরাম অলে জিনিসিন আবেদন গরি লেহিয়েরে মানুষ অলর সুখ সুবিধার্থে জিনিসিন প্রচার গরি গিয়ে। 6 নম্বরত কিয়ামত ফইয্যন্ত ওলামায়ে কেরাম অলে ওই আইম্মায়ে মুজতাহিদিন অলর সিদ্ধান্ত যিন আছে ইনরে জাতির হাছে যথাযথভাবে উপস্থাপন গরি মানুষ অলরে সিরাতে মুস্তাকিমত অটল রাইবার এন্তেজাম গরিবো। সুবহানাল্লাহ। মৌলভী মানি ফুজা না। হদ্দে ইতারা এনে দুঁরি হদ্দে আগে উডে, মসজিদত হঅ, ইক্কা হঅ। এটা চলবে না, বৈষম্য চলবে না। আঁরারও এক্কা এক্কা তুলি দিয়া ফরিবো। তুই তুলি দিলে তুই কেন গরিবি? ঈদুল আজহার নামাজে জানাজা হবি দে, দামেস্ক দিয়া, এন হবি দে। ই বংশীয় মর্যাদায় ইয়ের আল্লাহু আকবর হই ইমামতি গরেদ্দে না। আল্লার পয়গম্বরর ওয়ারাসত সূত্রে দায়িত্ব ফাইয়্যে দে। ও ভাই, আলেম মানি বুঝা নয়, আলেম মানি দেশল্লাই বুলিয়েরে বুঝা নয়, আলেম মানি দেশল্লাই বুলি বড় উগ্গা শক্তি, বড় উগ্গা পাওয়ার। আলেম মানি দেশর অর্থনৈতিক চাঙ্গা গরিবল্লাই ওলামায়ে কেরাম অলর ভূমিকা, দেশরে শান্তি শৃঙ্খলা রাহিবল্লাই আলেম অল অইলদে অগ্রগামী ভূমিকা পালন গরে। ওলামায়ে কেরাম যতদিন ফইয্যন্ত এই দুনিয়ার মইধ্যে আল্লাহ প্রদত্ত এই আমানত ইনর তালিম ও তরবিয়ত দরস তদরিস চালু রাইবো, আল্লাহ হদ্দে আসমান আপনা জাগাত থাইবো, জমিন আপনা জাগাত থাইবো। যদি ওলামায়ে কেরাম অলে ইন বেগ্গিন ছাড়ি দে দে অয়, আসমানও ন থাইবো, জমিনও ন থাইবো, কিয়ামত কায়েম অই যাইবো, নাউজুবিল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম যুগে যুগে মানুষ ফাটাইয়্যে, টার্গেটবিহীন নয়, উদ্দেশ্য ছাড়া নয়। আল্লাহ হদ্দে উদ্দেশ্য কি? وأنكم إلينا لا ترجعون। কিয়ল্লা ফাটাইয়্যি দে, তোঁয়ারা যঅ। যাইয়েরে হায়াত হাডাইবার সতি এক্কান ডর রাহিবা, ইয়ান কি? জবাবদিহিতার ডর। যেই রাষ্ট্রত জবাবদিহিতার ভয় নাই, এই রাষ্ট্রর এমপি মন্ত্রী অল রাষ্ট্রীয় সম্পদ চুরি গরি গরি, ডাহাতি গরি গরি, দুর্নীতি গরি গরি বিদেশত পাচার গরে। যেই প্রতিষ্ঠানত জবাবদিহিতার ভয় নাই, সেই প্রতিষ্ঠানত আতফালে মুসলিমিন সংরক্ষণ ন অইবো, আমওয়ালে মুসলিমিন সংরক্ষণ ন অইবো। জবাবদিহিতা হদিবা বড় জিনিস। আজি আঁরার দুর্গতি, অবনতি একমাত্র কারণ আঁরাত্তুন জবাবদিহিতা নাই। 40 বছর, 50 বছর, 60 বছর, 70 বছর, যারে যেদ্দুর হায়াত আল্লায় দিয়ে, ইয়ানর জবাবদিহিতার ভয় যদি অন্তরর মইধ্যে থাকে, মানুষ ইবা আঁসিবো কেনগরি? বউত আল্লার বন্দা এন আছে দে, আঁসে দে দেহা ন যায়, এগজা সব সময় পেরেশান, আত তুলিলে মত্তর চোখর ফানি, হাঁদানি। আজিয়া সারা বিশ্বর মুসলমান অল এত আন্দোলন গরের, সংগ্রাম গরের, হনোভাবে সফলতার চূড়ান্ত পর্যায়ে পৌঁছিত ন ফারের। নিজে হদ্দে ন নি, ইহুদ্দের দামি সিবাই হদ্দে, বাদ দিয়ে না, আন্দোলন গইল্লে কি অইবো? ভিতরে ভিতরে আঁরে ট্যাঙ্কি মারের। না? আর আন্দোলন ইনে সফল অইবো না? আঁরার উস্তাদ মোহতারাম জামিয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস ও নাজেমে তালিমাত আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি, হুজুর উগ্গা মেসাল দিতো অইবো। মানুষ উগ্গার ঘরর ভিতর বলে উন্দুর উগ্গা ফসি গিয়ে, মরি গিয়ে। বাস উডের দে ন। হদ্দে এনকেন বাস উডের, দুর্গন্ধ, তই আন্দোলন গর। এভাবে দুর্গন্ধ ওঠা চলবে না। আর হজুর হদ্দে বন্ধ করো, করতে হবে। এভাবে দুর্গন্ধ ওঠা চলবে না, বন্ধ করো, করতে হবে। যত সময় যার দুর্গন্ধ হমিবো দে নে বাড়িবো দে? কিরে, এনগরি আন্দোলন গরি তো হাম ন অর, ঘটনা কি? হদ্দে leaflet seat, leaflet লাগা। আর উগ্গা আন্দোলনর সিস্টেম কি? লিফলেট লাগা। এই লেহদ্দে, একজনর বিরুদ্ধে লেহদ্দে, আতর কলম দি। তোর জীবনর উন্নতি অবনতি এই লেহা ইবার মধ্যে উডি যিবো, মনত রাখিস। যাত্তার বিরুদ্ধে যিয়ান ইয়ান ন লেইক্কো, তো হাবিল ন অইয়ো। পৃথিবীত যেদুক্কুন বড় অইয়ে, বড়র জুতা সিধা গরি অইয়ে দে। তুই তো কাফিয়া ফরদ্দে, হেদায়েতুন নাহারত, তোল্লা সুরর লাগি। বেশি ন বুইজ্জো ভাই। তুই লেহদ্দে নয়, তোঁয়ার জীবনর উন্নতি অইবো না অবনতি অইবো, ইয়ান লেহদ্দে। রেলে রেলে খুঁইজ্জে দে, তুই অটো রিক্সা ফায়সালা গরিস নে। তুই চাইট্টো যাইবি গই দে। এন ভাবে স্লোগান দেদ্দে বাস ন যার, বাদ দিনে এলি বোট ডইল্যা স্লোগান দিয়ে ন যার, হদ্দে লিফলেট সার, অইয়া ন অইয়া লিফলেট লেহি দিয়ে, ছাড়ি দিয়ে, আলটিমেটাম দের, আগামী 24 ঘন্টার মধ্যে যদি দুর্গন্ধ চলে না যায়, আরো কঠিন আন্দোলনের, কঠিন কি হয় দে? কর্মসূচি, কর্মসূচি ন আইয়ের দে। বেশি শুদ্ধ বাংলায় ন আইয়ে, আঁরাত্তু টান ন অয়। আরো কঠোর কর্মসূচি দিতে বাধ্য হব। লেহিয়েরে ঘর ইয়ানর চারিগিনা দি লাগাই দিবো। বাস বাড়িবো না হমিবো দাদা? যত তত বাড়ের দে নয়। ইতারা হদ্দে কেন গরিবি? কেন গরিয়ুম তো? হদ্দে ফতি ইংরেজি মাসর শেষ রবিবারে মসজিদে বেলালত মরকজুত তালিম ওয়াত তরবিয়ার আন্ডারে মুস্তাকুন নবী সাহেব মুদ্দাজিল্লুহুল আলীর ইসলাহি মাহফিল অয়। ইবাত্তু যাইয়েরে এক্কা ফুসার লই চাই, এই ঘরর দুর্গন্ধআন কেনগরি যাইবো। ইবা এডে আইস্যে। আইয়েরে হদ্দে, হুজুর, আঁরা বউত আন্দোলন সংগ্রাম গইল্যাম, দুর্গন্ধ তো লই যাইত ন ফারি। অনে এক্কান আঁরারে ফর্মুলা, নিয়ম, পদ্ধতি, তরিকা, নাহাজ বাতাই দেও, হই দেও। তো মুস্তাকুন নবী সাহেব ইতারাত্তু ফুসার লদ্দে, ওয়া, তোঁয়ারা বাদ দি স্লোগান দিলা, আন্দোলন গইল্যা, উন্দুর মরা যিবা ঘরর ভিতর ফসি থাইক্যে ইবা বাইর গইজ্জো না? না। ইয়া, মানুষ উন্দুর মরা ঘরর ভিতরে রাহি দি, বাদ দি যত আন্দোলন গরিবা গরো, এই আন্দোলনর মাধ্যমে ঘরর দুর্গন্ধ ন যাইবো। মুসলমান অলর ভিতর বেঈমান কাফের অলরে তলে তলে শুভেচ্ছা জানাই দে, এইল্লা মুনাফেক মারহা নেতাউন যতদিন তাইবো, মুসলমান যত আন্দোলন গরিবা, মাঠর মধ্যে জীবন উৎসর্গ গরি শাহাদত বরণ গরিবা, সফলতার চূড়ান্ত পর্যায়ে ফলাফল ভোগ গরিত ন ফারিবা। আগুন চিহ্নিত গরো। আঁরা তো ইয়া ফুরসানুন নাহার, রুহবানুল লাইল গেইয়্যি। ইয়া, প্রতি ইংরেজি মাসর শেষ রবিবার এডে আইয়র, আরো আইয়ি। উদ্দেশ্য কি, টার্গেট কি? আসন নয়। ওই শুরুর যুগর মধ্যে আল্লাহ উগ্গা ডিগ্রি দিয়েরে দুনিয়াত ফাটাইল দে হাঁদানি, ইবা এক্কা গরি আবার চাঙ্গা গরন। রুহবানুল লাইল অইলে ফুরসানুন নাহার, তই সফলতা অর্জন গরিত ফারে দে। রাতিয়া উডিয়েরে তুঁই উগ্গা শক্তি অর্জন গরো, দিনর বেলার মধ্যে 60,000ত্তুন লিল্লাহি তকবীরর আওয়াজ দঅ। ইবার ভূমিকম্প শুরু অইবো, এত্তুন আওয়াজ ইবা। ইয়া নঅর কা? হারন কি? হারন অইয়্যে দে, আঁরা রাইত্যো উডিয়া সুঁদো অইয়েরে ঘুম যাই। শেষ রাতিয়া উডিয়েরে শক্তি অর্জন গরো। লইয়্যে দে, ইবারে আল্লায় এমন এক্কান মকামত ফোঁছাইয়্যে দে, ইবা শত ব্যস্ততার ফরেও ইবার সময়ত আল্লায় এন ভাবে বরকত দিয়্যে দে, ইবার সবচেয়ে জীবনর বড় কারামত অইয়্যে দে, পৃথিবীর এন হনো বিষয় নাই, সাবজেক্ট নাই, এন হনো মৌজু নাই, যিবার মধ্যে থানবীর কলম ন বাজে। ছোড বড় প্রায় 2000-অর উঅরে কিতাব লেইক্কে, ইবার নাম আশরাফ আলী থানবী রহমতুল্লাহ আলাইহি। ছোড বড় 2000-অর উঅরে কিতাব লেইক্কে। বেশি গরম আছিল, বুদ্ধিমান আছিল, চালাক আছিল। এন আশরাফ আলী থানবীয়ে হইল দে, ইবা লেইক্কে দে কিতাবর আধা লাইন এবারত ফরিত ফারিবো নি? হন সহজ না। আল্লাহর কুরআন না শুদ্ধ গরি ফরি ন জানে দে কিতাব ফইত্তো ফারে। ফুরা দুনিয়াত ডামিশে ভরপুর অই গেইয়ে। এমন সিটুয়াল নিয়ম শৃঙ্খলা এত কঠিন মজবুত আছিল যে থানবী রহমতুল্লাহ দরবার যদি হনিক্কা গেলে এক নিয়াসে তিন প্রশ্নর উত্তর দিয়া ফরিবো। সময়র দাম আছে ইতারার। আঁরা তো ফান হাবাইবো হইলে এত আঁডি আঁডি বাস স্টেশন যাইবো। এক ফিলির সনা উঠা পাইবো হইলে আঁডি আঁডি সারিয়া গেইয়্যে। এক ফিলির সনা উঠলে 6 টিয়া বাঁচিবো দে, ইয়া গরলে। আর থানবী রহমতুল্লাহ আলাইহি সময়র এন দাম দে। হনিক্কা যদি হুজুরর হাঁছে গেইয়্যে দে অয়, হুজুরে প্রশ্ন গরিবো দে এক নিয়াসে তিন্না, জোয়াব দিয়া ফরিবো দে এক নিয়াসে। ফইলা সাতত মুসাফা গরনর সাথে সাথে হইবো দে, "कौन, कहाँ से, किस लिए?" হন, হত্তু আইস্যো, কিয়ল্লা আইস্যো? এক নিয়াসে হঅ। হই ন ফাইল্লে দি বইতে হঅ, তুঁই ফরে দি আবার আইবা দে। মানুষ বেশি। সাক্ষাতর সময় রাইক্কে দে 15 মিনিট। বিভিন্ন দেশত্তুন গেইয়্যে সাক্ষাৎ গরি। সিটুয়াল পরিবর্তন অইয়্যে, এক্কা গরি কুয়াশ বেকুয়াশ অইয়্যে। বাইর অ, একদিন হাজম গরে বাইর গরি দিবো। বেকুয়াশ অইয়্যে দে। এই নের। নেলিয়েরে গেইয়্যে। আর জনর হতে দরজা বাঁধি দিতে আর ঢুকি ন ফারে না। ইতে দরজা বাঁধি দিয়ে, ইতে গিয়ে দরজাত বই থাকি। এইল্লা যদি এ জমানার হনো ফোয়ারে বাইর গরি দিলে হতা ইয়ান থই দি, এক্কা ফেসবুকত ঢুকি। আর ন, ইতে আস্তে গরি ইন্দি যাইবো। যেমন উস্তাদ, তেমন শাগরিদ। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির খাদেম, দীর্ঘদিন সোহবত ফাই, যে তাতিক্কে নিজর শেখে রাগান্বিত অবস্থাত বাইর গরি দিয়ে, যাগই, এডে ন আইস, এন হই বাইর গরি দিয়ে, ইবা বাদ দি যাইয়েরে দরজাত বই বইয়েরে কি হর? হদ্দে, ও শেখ, ইন্দি যেতক্ষণ দরজা ন খুলিবা, আঁই ইন্দি দরজা ন ছাইড়িয়ুম। যার রাজত্ব তাল্লাই, उधर दर जब न खुलेगा, इधर दर हम न छोड़ेंगे, उधर दर जब न खुलेगा, इधर दर हम न छोड़ेंगे, हुकूमत अपना अपना है, उधर तेरा इधर मेरा। ও শেখ, অনে ইন্দি দরজা ন খুলিবান, ভিতরে অনর রাজত্ব চলের, অনে বাঁধি রাইবান, বাইরে আঁর রাজত্ব চলের, আঁই কিন্তু ছারিয়েরে যাইতাম নয়, আঁই অনর জুতার ঢাহে বই বইয়েরে সঁই দিয়ুম। সুবহানাল্লাহ। ইয়ান শিকা ফরেদ্দে আসলে। মুদাওয়ামত, এবাদতর প্রতি এইল্লা এক্কান মুদাওয়ামত, হামিশা সব সময় মজবুত থাহন, এইয়ান আইবল্লাই বুলি এরকম মানুষ লাগেদ্দে এইল্লা। হডে ফাইবা না? হডে ফাইবা? একেবারে শূন্যর কোটাত গিয়ে, শূন্যর কোটাত গিয়ে। যারারে চাইয়েরে মানুষ ইমান আমল ঠিক গরিবো, এইল্লা মানুষ এহন এব্বে শূন্যর কোটা। তারফরেও যেহেতু আল্লাহর ওয়াদা আছে, মিনান নাবিয়্যিন ওয়াস সিদ্দিকিন ওয়াশ শুহাদা ওয়াস সালিহিন, সালিহিন অলর উগ্গা দল হামাহাই কিয়ামত ফইয্যন্ত আল্লায় বাকি রাইবো, যাতে গরি মানুষ অলরে আল্লায় দুনিয়াত কিয়ল্লা ফাটাইয়ে দে জিনিস ইয়ান দিক নির্দেশনা দি সিরাতে মুস্তাকিমর উঅরে দল রাইবল্লাই, ইয়ানর সিলসিলা বাকি রাইবল্লাই আল্লায় সব সময় এক দল রাইবো। আঁরার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো, হয়তো মগরিবর ফরে বাজারে থাই তাজা মাছ তুয়াদ্দে না, মগরিবর ফরে বাজারে থাই তুয়াদ্দে না। তুঁই যে জমানাত আইস্যো, এ জমানাত যিবা আছে ইবা তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা আল্লামা হাবিবুল্লাহ কুরাইশি, ইবা মনে গরা ফরিবো দে মুফতি ফয়জুল্লাহ, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা শাহ আব্দুল আজিজ রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা আব্দুল কাইয়ুম সাহেব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা মৌলানা জমিরুদ্দিন সাহেব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা সুফি আজিজুর রহমান সাহেব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা আব্দুল ওয়াহাব সাহেব রহমতুল্লাহ আলাই, মনে গরা ফরিবো দে ইবা হামিদ সাহেব রহমতুল্লাহ আলাই, মনে গরা ফরিবো দে ইবা আব্দুল ওয়াহেদ সাহেব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা নানুপুরর মৌলানা সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাই, ইবা বাবুনগরর হারুন বাবুনগরী রহমতুল্লাহ আলাই, ইবা জিরির মৌলানা আহমদ হাসান রহমতুল্লাহ আলাই, ইবা মুফতি নুরুল হক সাহেব রহমতুল্লাহ আলাই, ইবা অইয়্যে পটিয়ার মুফতি আজিজুল হক রহমতুল্লাহ আলাই, হাজী ইউনুস সাহেব রহমতুল্লাহ আলাই, ইমাম আহমদ রহমতুল্লাহ আলাই, ইসহাক গাজী রহমতুল্লাহ আলাই, আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাই, শাহ ইসহাক সদর রহমতুল্লাহ আলাই, নুরুল ইসলাম কদিম রহমতুল্লাহ আলাই। এই জমানাত আইয়েরে ইতারারে হনো ফাইতা নয়, এহন আছে দে উনরে ইতারার নান কদর গরো, অদে অদে লাভবান অইত ফারিবা না, উপকৃত অইত ফারিবা। আর হডে ফাইবা না? এতাল্লাই ইসলাহি মজলিস, ইসলাহি মাহফিল, ইনর টার্গেট এবং উদ্দেশ্য অইয়্যে দে, ও বাপ, আঁই অনরারে ইসলাহ গইত্তে আইস্যি দে, আঁই নিজে ইসলাহ অইতে আইস্যি দে। আঁরার ভিতর হাজারো রোগ, হাজারো রোগ আঁরার ভিতর। ইন ঠিক অইবল্লাই, শুদ্ধ অইবল্লাই, মাঝে মাঝে এইল্লা কিছু আল্লাহওয়ালার মজলিসত আওয়া ফরে। গরুর গোস্ত বাজারত্তু কিনি আনি, ইনরে যদি মরিচ মশলাত ন কষাইলে, এনে এদ্দুরত যদি ডেকচিত তুলি দিলে, হাইবার সমত গোস্তর ঘেরান ইবা থাই যাইবো। মজা ন অইবো। মজা অইবল্লা কেন গরিবো? ইনরে আগেদি মরিচ মশলাত কষা ফরিবো। ইয়াজদর মইধ্যে লইয়েরে দওরায়ে হাদিস ফইয্যন্ত ফন্না ফইল্লে। সমস্ত কিতাব বেগ্গুন তকরার গরাইলে, হ্যাঁ? মুনাজের বনিলে, বক্তা বনিলে, মুহাদ্দিস বনিলে, মুফতি বনিলে, নাজেমে তালিমাত বনিলে, বিশ্ববরেণ্য মুহতামিম সাব বনিলে, বেগ্গিন অইয়্যে দে গরুর গোস্ত। ইনরে আগদ্দি এক জাগাত লই যাইয়েরে ফিছি ফেলো গই। হনো উগ্গা আল্লাহওয়ালার হাঁছে যাই, ইন বেগ্গিন সুপর্দ গরি দও গই। বেগ্গিন ভুলি যও গই। আঁর কিছু ন। তই এবার তোঁয়ার নেজামত, তালিমাতর যিয়ান দায়িত্ব আছে, ইয়ান দিয়েরে মুখলেস উলামায়ে কেরাম বাইর অইবো। তোঁয়ার দারুত তলাবার নেজামত দিয়েরে মুখলেস আল্লাহওয়ালা তরবিয়ত ইয়াফতা আলেম বাইর অইবো। তোঁয়ার এহতেমামির জিম্মাদারি ইয়ান দিয়েরে হাজার হাজার উলামায়ে কেরাম বাইর অইবো। তোঁয়ার ওয়াজর মাধ্যমে হাজার হাজার মানুষর মুখত দাড়ি আইবো। তোঁয়ার নসিহতর মাধ্যমে হাজার হাজার বেনমাজি নমাজ ধরিবো। হত্তে আগে নিজরে যদি এরে এভাবে তৈরি গরি দিতে। তো এহন আঁরা যিন গরির, ইন এই আঁধাইয়া চেরাগ ধরিয়ে। আঁই আর জনরে দেহাইর, নিজে আঁধা। এইল্লা মিক্কা। তারফরও, আগর ইনও বুদে, বলা বুদে। ইনও যদি ন থাহে দে অয়, বলা মুসিবত আরো ডবল আইয়েরে ধরি। এতাল্লাই প্রত্যেক জনে নিজর এসলাহ, আঁই আইস্যি দে আঁর এসলার লাই, অনে আইস্যন দে অনর এসলার লাই। এডে হনো আঁই অনরে হেদায়েত গরি জন্নতত ফোঁছাই দিয়ুম না, ন। মুফতি মুশতাকুন নবী সাহেব হুজুরে অনেক কষ্ট গরি শত ব্যস্ততার ফরও প্রতি মাসে মাসে গরি 3 বছর আগে ফান্নে মানুষ, তারফরে বেক্কান শিডিউল গরিয়েরে, সময় দিয়েরে, আল্লামা আহমদ শফি সাহেব রহমতুল্লাহি আলাইহির আতত আত রাইক্কে দেই, হুজুরত্তুন কিছু ফুয়ুজাত তে ফাইয়ে দে ইয়ানর শুকর আদায় গরি হাটহাজারী এলাকার মধ্যে মাসে একদিন আইয়ে, ইয়ানরে গনিমত বুলি মনে গর। ইয়ানরে মূল্য দঅ। একে অফররে ডাহাডাহি গরি, এলান ফসার ফসার গরি, ফতি মাসর মধ্যে আইয়ো। এক এক এসলাহি মজলিসত্তুন এক্কান এক্কান জিনিস আমল গর। এক্কান এক্কান জিনিস। হঁত্তে যদি যে যঅর গই দে, এডে যদি চিরস্থায়ী থাহন হনিক্কা তাইলে ওয়াজ বই নিবেল্লা ন। ইবা যে গইত্তে ফারিবা অসুবিধা নাই। যদি হঅ দে না, এডে তো চিরস্থায়ী কে থাই ন ফারিবো। চিরস্থায়ী যদি ন থাহত দে অয়, যাগই যেত্তে ফরিবো, কিছু ছাড়া হইল্লা যাইবো? হন উগ্গা মানুষ যদি বিদেশ যায়, ইতার তো নিয়ত আছে দে ইতা আবার এডে আই যাইবো আসল ঘরত বাংলাদেশত। ইতা এডে টিঁয়া হামাই দে, এডে ঘর বাঁধে নে নাকি এডে ফাটাই দে? এডে থাইবার ইচ্ছা অইলে ইতে টিঁয়া এডে হাজত লাগাইবো। কিন্তু ইতার তো ইচ্ছা আছে দে, একিন দে, ইতে এডে ন থাইবো, এত্তুন হডে আইবো? দেশত আইবো, তাইলে ইতে ফইলে সাদত হইবো দেখি। হ্যাঁ, টেলিফোন গরি মাস্টর আহসানুল্লাহ স্যার হদ্দে, ওয়া, ইন্দি পৌরসভাত গরি আল্লাহ এক্কান জাগা চঅ, এক্কান মার্কেট চঅ, এক্কান বাসা চঅ। কিয়ল্লাই? হদ্দে বেগ্গিন কিন্নিম দে। হয় তুঁই এডে গেইয়ো গই ফাল্লা, হদ্দে না, না, আইস্যি দে আবার এডে ন যাইর গই নে। যারা বুদ্ধিমান, ইতারা মূল জাগা, আসল জাগা যিয়ানত যাইবো, যা সঞ্চয় গরে, উপার্জন গরে, ইন ওই যাইতে জাগা ইয়ানর মধ্যে আগেবারে ফোঁছাই দিবো। ইয়ত দুনিয়াত যারা বুদ্ধিমান, ইতারার আসল জাগা অইয়্যে দে হবর, এডে থাইতে হবরত যাইবার আগে ওই টিঁয়া হামাইয়্যে দে উন যেন দেশত ফাটায়, নইলে এডে যাইয়েরে ধরা হাই যাইবো। আল্লাহ ইয়ান হর, উগ্গা জবাবদিহিতার ভয় আঁত্তুন ন থাইলে, দুনিয়াত যেদিন ওয়াজ, দোয়া, নসিহত, ডাহাত্তুন, ডাহত্তুন, আন্তর্জাতিক, আঞ্চলিক, ইক্কাত্তুন, ইক্কাত্তুন, বলিষ্ঠ কণ্ঠস্বর, ফুরগা দইন্দর গেফান, হেইত, হইত, আওয়াজে তু, মানি যত কিছু গরিবা গর। ইনর দ্বারা হাজির হনো কিছু অইতো ন। উগ্গা নম্বর অইবো। কেন ইয়ে হয় বেশি বাঘর গর্জন দিয়ে। এদ্দুর অইয়্যে। আসল জিনিস অইয়্যে দে আল্লায় যুগে যুগে নবী রসুল অলরে ফাটাইয়্যে দে। এই যে আঁরার শরীলর ভিতরে এক্কান রাজধানী আছে দে কলব, মানুষর অন্তর, এডে যে রোগ আছে, রোগগিন অইয়্যে দে বেগ্গুনত্তু সেইম। বেগ্গুনত্তু রোগ এক ডইল্যা। হিংসা বেগ্গুনত্তু, হাসদ এক ডইল্যা। অহংকারী এক ডইল্যা, আঁই গম উজুব এক ডইল্যা, আরেকজনরে ছোড গরানি এক ডইল্যা। এই রুগিনত্তুন কলবরে আস্তে আস্তে সাফ গরো। দেইবা ননে, কেনগরি এবাদত, আল্লার সন্তুষ্টিল্লাই কেনগরি এবাদত গরা ফরে। ইন তহন অনে মজা বুঝো। ইয়ার আগ ফইয্যন্ত ইন মজা বুঝত আইস্তো না। এনে মাইনষে হঅর, ওডা এক্কা গরি ন গেলে কেন অইবো, এক্কা যাই। হ্যাঁ, হই যার। মসইদত আইয়্যে দে, ইন হনো মতে ফুয়াছা উঠে ন আনিবো, হইয়্যে দে, এইল্লা আইয়্যে দে। নইলে ইয়ো ন আইতো। এতল্লাই যাবতীয় আল্লার এবাদত, হুকুম, আহকাম, ইনর মজা বুঝত আইবল্লাই, ইন আঁত্তুন গইত্তে আগ্রহ লাগিবল্লাই, উৎসাহিত অইবল্লাই, ইনরে আন্তরিকতার সহিত গরিবল্লাই। এনে হনো মতে আদায় গরন ইবা এক জিনিস, আন্তরিকতা লইয়েরে আদায় গরন ইবা আরেক জিনিস। এই আন্তরিকতা আইবো দে হঁত্তে? আল্লাহওয়ালা অলর মজলিসর মধ্যে বইলে। আল্লাহওয়ালা অলর মজলিসত বইলে। এই প্রতি মাসর এই ইসলাহি মজলিস ইবারে বেগ্গুনে গুরুত্ব দিবা, মূল্যায়ন গরিবা। সময় ন থাহে হনিক্কেত্তুন সময় বাইর গরা ফরে দে। বাইর গরিয়েরে আইবা, নিয়ত গরিবান দে। ও আল্লাহ, আঁর ভিতর বউত দোষ আছে, বউত রোগ আছে। আঁই উগ্গুয়া মাথা অইতে ঠেং ফইয্যন্ত পরিপূর্ণ রুগী। আঁর ভিতরর রুগগিন আল্লাহওয়ালা অলর বৈঠকর বরকতর মাধ্যমে আঁর রুগগিন অনে দূর গরি দঅ। এই নিয়তে এডে আইয়েরে বইয়ো। দেইবান ইনশাআল্লাহুল আজিজ। নামাজ দুই রাকাত ফইল্লে ইনর মজা বুঝিত ফারিবা। এক পৃষ্ঠা কোরআন শরীফ ফইল্লে এডে আল্লাহর নুরানিয়তর ঝলক অনে চোগে দেইবান। একবার সুবহানাল্লাহ হইলে নিজে ঠার ফাইবান। অনে আল্লাহরে পবিত্র হইয়েরে নিজে পবিত্র অইতে লাইগ্গন দে নিজে বুঝিবান। একবার আল্লাহু আকবার হইলে, ডাক মাইল্লে, অনে আল্লাহর বড়ত্বর ঘোষণা দি নিজে বড় অইবান দে ইয়ান আল্লায় অনরে দেহাইবো। ইয়ার আগ ফইয্যন্ত ইন শুধুমাত্র উগ্গুয়া শব্দ অইবো। সুবহানাল্লাহ ইবা উগ্গুয়া শব্দ, আল্লাহু আকবার ইবা উগ্গুয়া শব্দ। আল্লাহর বড়ত্বরগান যদি দিলত রাইয়েরে আল্লাহু আকবার হইয়্যে দে, ও বন্দা, জমিনত বই আল্লাহু আকবার, আঁই আল্লাহ। কিয়ল্লা বড় দে ইয়ান ন। তুই বড় অইলে আঁই বড় অইয়ুম, আর নইলে ছোড অই যাইয়ুম ইয়ান ন। বরং তুই জমিনত বই যত বেশি আঁরে বড় হবি, আঁই আল্লাহ দুনিয়া আখেরাতত তরে বড় বানাই দিম। আঁরে যত ফবিত্র হবি, তুই ফবিত্র, সুবহানাল্লাহ ন হইলে আঁই ফবিত্র অই যাইয়ুম দে নয়। শাহ আবরারুল হক হারদুবী রহমতুল্লাহ আলাইহি, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির আজল্ল খলিফা আবরারুল হক হারদুবী। তেই এক জাগাত লেহেদ্দে, ও আল্লাহ যে বন্দারে হইয়ে, "ওয়াসাব্বিহুহু বুকরাতাও ওয়া আসীলা", তোঁয়ারা সকাল বিকাল সুবহানাল্লাহ ফরো, আল্লাহর ফবিত্রতা বর্ণনা গরো, ইয়ান কিয়ল্লা হইয়ে দে? আঁরা ফবিত্রতা বর্ণনা গইল্লে আল্লাহ ফবিত্র থাইবো, আর নইলে অফবিত্র অই যাইবো, নাউজুবিল্লাহ, নে? হ্যাঁ? তো আঁরাত্তু আল্লাহর ফবিত্রতা হওয়া ফরে, হারদুবী হজরতে লেহেদ্দে, হয়তো আসলর মধ্যে এডে চঅ আল্লাহ কেন দয়ালু। বন্দারে শিখাই দেদ্দে, ও বন্দা, তুই জমিনত বইয়েরে সুবহানাল্লাহ হ। সুবহানাল্লাহর মানি অইলদে আল্লাহ ফবিত্র। তুই হইবা দে আঁই ফবিত্র, আঁই আল্লাহ তোঁয়ারে সমস্ত গুনাত্তুন ফবিত্র বানাই। লাভ অদ্দে আঁর। এইল্লা নমাজ ফরিবল্লা আইস্যো, ফইলা সাদত হদ্দে সুবহানাকাল্লাহুম্মা। রুকুত গেইয়ো, এডেও হদ্দে সুবহানা রব্বিয়াল আযীম। সিজদাত গেইয়ো, এডেও হদ্দে সুবহানা রব্বিয়াল আ'লা। সমস্ত জাগাত হদ্দে সুবহানা, সুবহানা। সুবহানা মানি কি? ইবা মসদর নে, ইসমে মসদর নে, আলামে মসদর ইন নয়। সুবহান শব্দর মানি অইয়্যে পবিত্র। সুবহানাল্লাহ মানি অইয়্যে আল্লাহ পবিত্র। আল্লাহরে তুঁই যত পবিত্র হইবা, আল্লাহ হদ্দে, ও বন্দা, আঁই পবিত্র অইয়ুম দে নয়। তুঁই যত বেশি জমিনত আমি আল্লাহর পবিত্রতার ঘোষণা দিবা, আমি আল্লাহ তোঁয়ারে সমস্ত গুনাত্তুন পবিত্র গরি দিয়ুম। সুবহানাল্লাহ। আলহামদুলিল্লাহ, ইবা অইয়্যে দে আল্লাহর প্রশংসা গরিলাম দে। সমস্ত প্রশংসা আল্লাহর। ও বন্দা, আঁর প্রশংসা গইল্লে আঁই প্রশংসিত অইয়ুম, আর নইলে প্রশংসিত ন অইয়ুম। এইল্লা নয়, তুঁই জমিনত বইয়েরে আলহামদুলিল্লাহর ডাক মারো, আমি আল্লাহ তোঁয়ারে দুনিয়া আখেরাতত প্রশংসিত বানাই দিয়ুম। সুবহানাল্লাহ। ই বেগ্গিন আল্লাহ। ই বুঝত ন আইয়ে তো, 1 টিয়া 30 টিয়া ইয়ান বুঝি দে। হল্লা হাডা বিশাল অইয়েরে যারগই দে রে। লাভ বুঝত আইস্যে দে 1 টিয়া 30 টিয়া। আর এ ঘরর দুয়ারত্তুন মসজিদ ফইয্যন্ত আই ন ফারিদ্দে। হারন কি? ওই লাভ যিয়ান আছে ইয়ান বুঝত ন আইয়ে। লাভ বুঝত আইবো দে হঁত্তে, লাভ বুঝিয়েরে আমল গরেদ্দে ইতারার ফোঁয়ারে বইলে। ইতারার ফোঁয়ারে বইলে। আল্লাহ হদ্দে, আঁই যুগে যুগে যত মানুষ দুনিয়াত ফাটাইয়্যি, বেগ্গুনরে এরে এরি দিয়া গরুর নান যেন মনে হেন গরি ফাইল্লে ন। কিছু ফর্মুলা, নিয়ম নীতি মানিয়েরে চলা ফরিবো। গরুয়ে না হালাল হারাম পার্থক্য ন গরে। মানুষত্তু পার্থক্য গরা ফরিবো ন ফরিবো? ন মাতর, ফরিবো না? উগ্গুয়া সইয়র দিক, সইয়র আগা। রাস্তার মধ্যে যদি এরে বাদ দি নেলি যাগই, উগ্গুয়া গরু ইন্দি যাইবার সতি। আটাজারির মুফতি সাহেব হুজুরত্তু ফুছার লইবো না, শেখ আহমদ সাহেব হুজুরত্তু। ও আটাজারির শেখুল হাদিস সাহেব হুজুর, আঁই সইয়র আগা ইবা হন না, আল্লাহ হালাল অইবো না, এ গরু ফুছার লইবো না? কি দে? গরু দে, কি দে? ইবা গরু, ইবাত্তু হালাল হারাম আছে না? তুই আঁই হইলে অই, আঁই গরুত্তুন অদ্ধর্ম ন অইলে, গরু মতো সইয়র দিক খাদ্দে, সইয়র আগা। আঁই চিবি ধরিয়েরে, মেইফোয়ার বরত্তুন আইটেম সহ ধরি দিয়েরে, বইরা থাকি। একই। হানা অইলে অইয়্যে, ফতুয়া ন দিয়ো। ইন হারাম বুলি গলাত বাইজ্জি ন অ। তোঁয়ারা ন হাইলে ন হঅ। হালাল হারামর পার্থক্য আঁত্তু গরানি ন অইয়ের। টিঁয়া অইলে অইয়্যে, সুদ উগ্গুয়া, ঘুষ উগ্গুয়া, ইন ন লার। ভাত অইলে অইয়্যে, হালাল হারাম ইন কিত্তু লাগের? এই যে গরু ছঅলর মন মানসিকতা আঁর ভিতরে আইগিয়ই, ইন কিভাবে দূর অইবো? ইন দূর গরিবল্লাই আল্লাহওয়ালা অলর বৈঠকত যা ফরের, ইন দূর গরিবল্লাই এসলাহি মজলিসত আ ফরের, আহলুল্লাহ অলর সোহবতত আইয়েরে নিজরে সমস্ত আত্মগৌরব যা আছে, সমস্ত আমিত্ব বেগ্গিনরে মিটাই দিয়েরে এবার আল্লাহর হাঁছে দোয়া গরো, ও আল্লাহ, আঁই এতদিন নিজরে অনেক বড় বুঝছিলাম, প্রফেসর বুঝছিলাম, ইঞ্জিনিয়ার বুঝছিলাম, বড় জ্ঞানী মনে গরি গেলাম। আঁই অমুক আল্লাহর বন্দা, ও আল্লাহ, অনর ওই বন্দার হাতত হাত রাহি বুঝিত ফাইল্লাম দে, আঁর শুরু অইয়্যে দে এক ফোডা নাফাক ফানি, শেষ অইয়্যে দে উগ্গা মাটির গর্ত। ও আল্লাহ, এই দুইয়ান জিনিস ছাড়া আঁত্তুন আর হনো সম্বল নাই। আঁর শুরু অইয়্যে দে এক ফোডা ফানি, এমন ফানি, যেই ফানি শরীরত্তুন বাইর অইলে মানুষত্তুন গোসল ফরজ অই যাগই, আর শেষ অইয়্যে দে উগ্গা কবরর গর্ত। এই দুইয়ান ছাড়া আঁই আর কিছু ন দেইর। নিজরে যেঁত্তে এভাবে মিশাই ফেলাইবা, নিজরে যেঁত্তে এভাবে বিলীন গরি দিবা। অ বন্দা, একবার সুবহানাল্লাহ হইলে মজা বুঝত আইবো, একবার আলহামদুলিল্লাহ হইলে মজা বুঝত আইবো। সিজদা যেঁত্তে এডে আইয়েরে দিবা, মনে গরদ্দে মসজিদে বেলালর টাইলসর মইধ্যে সিজদা দর। আল্লাহ হদ্দে, না, না, অ বন্দা, টাইলসত দদ্দে নয়। তুই যেঁত্তে নাকি আগ্রহ লই, আন্তরিকতা, মোহাব্বত লই, আল্লাহু আকবর হইয়েরে সিজদা দিয়ো, দেহেদ্দে টাইলসত দিয়ে ফান, কিন্তু আমি আল্লায় কুদরতি কদম আনি তোঁয়ার কফালর নিচে বিছাই দিয়ুম। এনে লাগেদ্দে। সারা দুনিয়ায় হদ্দে ভাই টাইলসত সইদা দিয়ে। আল্লাহ হদ্দে না, না। আঁর বন্দায় টাইলসত সিজদা ন দে। আঁর বন্দায় সিজদা দিয়ে দে আমার কুদরতি কদমত। সারা দুনিয়ায় হদ্দে ইবায় আল্লাহর হাছে মুনাজাত গরের মসজিদত বইয়েরে। আল্লাহ হদ্দে নয়, নয়। তোঁয়ারা দেহদ্দে ইবা মসজিদত বই থাইক্যে, আমি আল্লাহ হইদ্দে, আঁর বন্দা ইবা আঁর এমন হাছে আই গিয়্যই দে, ইবা আঁর ঢাহদি বইয়েরে আঁত্তুন খুঁজেদ্দে, আঁই ইবা যা খুঁজের বেগ্গিন দিবাল্লা প্রস্তুত আছি। আল্লাহ হদ্দে, অ বন্দা, আগদি নিজর ভিতর এক্কান আন্তরিকতা, মায়া, মোহাব্বত সৃষ্টি গর। তত্তুন মারে ন দেইলে ফেট ফুরে, বাফরে ন দেইলে ফেট ফুরে, দীর্ঘদিন ফোয়া ন দেইলে ফেট ফুরে, মায় তরে ন বানায়, বাফে তরে ন বানায়, ফোয়ায় তরে ন বানায়। অ বন্দা, আঁর লাকেন এক্কা গরি হনোদিন ফেট ন ফুরিল। আঁই তরে নিজ কুদরতর হাতে বানাইয়্যি দে নয় নে, ডেইলি 24,000 নিঃশ্বাস সরবরাহ গরিদ্দে নয় নে, রাতিয়া ঘুম যাইবার সতি পাহারাদারি গরি, নাকদি হানদি হষ্টদায়ক হনো জিনিস যেন ঢুকি ন ফারে, আমি আল্লাহ পাহারাদারি গরিদ্দে নয় নে। আল্লাহ ডাক মারেদ্দে, অ বন্দা, সারা রাইত নাফরমানি গইল্লা। ইয়া আইয়ুহাল ইনসান, মা গাররাকা বিরাব্বিকাল কারীম। ও যুবক, হন জিনিস্সানে তোঁয়ারে ঠেলিয়েরে লই যার গই দে? একামত দেদ্দে নয় নে ভাই, নামাজ চলেদ্দে নয় নে? হন জিনিস্সানে রাস্তাত দি আঁডাইয়েরে তোঁয়ারে লই যার গই দে? কিয়ে ফাগল বানাই ফেলাইয়্যে দে? এমন উগ্গা দয়াময় রবত্তুন হন জিনিস্সানে তোঁয়ারে ধোঁকা দি ফেলাইল দে? আল্লাহ হদ্দে, বন্দা, সারা রাইত্যা নাফরমানি গইল্লি, সারা রাইত্যা মোবাইলর মইধ্যে অশ্লীলতা বেগ্গিন চালি, রাতিয়া যেঁত্তে ঘুম যাইবাল্লা গেইয়্যস, আঁই যদি উগ্গা ফোকা মাকড় যদি এরে, উগ্গা হষ্টদায়ক ফোকা যদি নাকদি ঢুকাই দি, হানদি ঢুকাই দি, তর শান্তি হয়দিন বেগ্গিন যাইবোই দে নয় নে? কিন্তু আমি আল্লাহ পাক পরওয়ারদিগারে আলম ফেরেশতা অলরে ডাক মারির, ও আমার ফেরেশতা, খবরদার, আঁর বন্দা সারা রাইত নাফরমানি গইল্লো, খবরদার, ইবা আঁর বন্দা, ইবা আঁর সুয়াইগ্যা নবীর উম্মত, খবরদার, ইবার ডিউটি তোঁয়ারা মিস ন গরিবা, রাতিয়া ইবারে পাহারাদারি গরো, হনো মুশা যেন নাকদি ন ঢুকে, হানদি ন ঢুকে, গালদি ন ঢুকে। আল্লাহ হদ্দে, বন্দা, তুই নাফরমানি গইল্লি, আঁই তরে ফেরেশতা দিয়েরে পাহারাদারি গইল্লাম। আল্লাহ হদ্দে, বন্দা, সারা রাইত তুই গান বাজানা চালি, আঁই চাইলে উগ্গা নিয়াস আটকাইয়েরে তরে দুনিয়াত্তুন লই যাই গইত্তাম ফাইত্তাম। কিন্তু না, ফেরেশতা অলে আইয়েরে আঁরে হদ্দে, ও আল্লাহ, অনর বন্দা ইবা হাটহাজারী এলাকার অমুক জাগাত মইধ্যে নাফরমানি গরি গিয়ে, গুনা লেহি ফেলাইয়ে। আল্লায় বলে হইবো দে, না, না, ইত্তান ন লেহিস। আঁর বন্দা ইবা হয়তো শয়তানি ওয়াসওয়াসা, ধোঁকাত ফরিয়েরে গরি গিয়ে দে। ইত্তান ন লেইক্কো কিয়া? সামনে এশার নামাজর ফরে ইবায় তওবা গরি ফেলাইলে আবার লেইক্কো দিন, বুঝাই দিয়া ন ফরের নে? আল্লাহ বলে ফেরেশতা অলরে হয় দে, ইত্তান ন লেইক্কো। ইন আবার বুঝাই দিয়া ন ফরের নে? এশার অক্তর মইধ্যে বন্দা ইবা ন আইয়্যে, ফেরেশতা অলে বলে আবার ডাক মারে, পরওয়ারদিগারে আলম, এশার অক্ত যার গই দে তো ইবা খেলাত্তু ন উডের, ইবা মোবাইল ন ছাড়ের, ছক্কা খেলা ন এরের, ইবা ন আইয়্যে তো। আল্লাহ হদ্দে, আরো অপেক্ষা গরো, আরো অপেক্ষা গরো। অইত্তারে ফজর অক্তত আইবো, নইলে জোহর অক্তত আইবো। এন গইত্তে গইত্তে এক্কান গুনার ফিছে 16 ঘন্টা ফইয্যন্ত অপেক্ষা গরাই। গুনা বলে আল্লায় লেইখতে ন দে। কিয়াল্লাই? বন্দার প্রতি আল্লাহর বেশি দয়া, বন্দার প্রতি আল্লাহর বেশি মোহাব্বত। মায় ফোয়ারে যেদ্দুর দেইত্তারে, তার চাইয়ে কোটি গুণ বেশি আল্লায় বন্দারে মোহাব্বত গরে। তার চাইয়ে কোটি গুণ বেশি। তে আঁরার এবাদত তোয়াদ্দে না আল্লায়? আঁরাত্তুন এক্কা গরি এইল্লা মহব্বত ইয়ান লাগিবো। আল্লার লয় এক্কারে ফুরানি লাগিবো, মহব্বত ইয়ান লাগিবো। ইয়ান কেন গরি আইবো দে? ইন আইয়ে দে সিনাত্তুন সিনাত। কিতাবত ন। কিতাবত মুত্তুন আইয়ে দে এলম। কিতাবত্তুন ফাইদে মানুষ অলে এলম, আর কিতাবওয়ালাত্তুন ফাইদে মুহাব্বত। এই এলম এবং মুহাব্বত দুনিয়ান যদি একসাথে অয়, ইবারে হয় দে আলেম বিল্লাহ। শুধু এলম আছে, মুহাব্বত নাই, ইবারে হয় দে আলেম বিকিতাবিল্লাহ। আল্লার হাঁছে দোয়া গরো গই, আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে আলেম বিকিতাবিল্লার পাশাপাশি আলেম বিল্লাহ হিসাবে কবুল গরক, বেগ্গুনে হন আমিন। আল্লার হাঁছে দোয়া গরো, ও আল্লাহ, আঁত্তুন মার লাই যেন ফেট ফুরে, বাফর লাই যেন ফেট ফুরে, নিজর সন্তানর লাই যেভাবে এক্কান আন্তরিকতা, মায়া মমতা আছে, আল্লাহ, অনর লাইও এইল্লা এক্কান মুহাব্বত, অনর লাইও এইল্লা এক্কান আন্তরিকতা, অনর মুহাব্বতর কিছু অংশ আঁর অন্তরর মইধ্যে দান গরন। নমাজ ন ফইল্লে যেন আঁত্তুন ঘুমে ন ধরে, তেলাওয়াত ন গইল্লে যেন নাস্তা হাইতো মনে ন হয়, এইল্লা এক্কান আন্তরিকতা, মায়া মমতা আমি বন্দার দিলর মইধ্যে ও আল্লাহ অনে পয়দা গরি দঅ। এন গরি গরি আল্লার হাঁছে হাঁদো গই, আল্লাত্তুন খুঁজিয়েরে লঅ গই। ই যারে তারে ন দে, যেতে ন ফায়, আর ইনে বেশি জাগাও বাঁচে, মানুষও বাঁচে। ইন যদি ফাইদে অয়, হডে রবার বাগানর ভিতর মৌলানা সিদ্দিক আহমদ সাব রহমতুল্লাহি আলাই, নারুফুরি হুজুরর সিনাত্তুন ইবায় এলম ইনর ভাগ ফাই ফেলাইয়ে, মুহাব্বতর ভাগ। ইন যদি ফাইদে অয়, হাটহাজারীর মৌলানা জমিরুদ্দিন সাব, রশিদ আহমদ গঙ্গুহির সিনাত্তুন ইবার সিনাত মইধ্যে ট্রান্সফার অইয়ে। মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইর সিনাত্তুন মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইর হাঁছে ট্রান্সফার অইয়ে। মুফতি আজিজুল হকর সিনাত্তুন মৌলানা আলী আহমদ বোয়ালভীর হাঁছে ট্রান্সফার অইয়ে। সুলতান আহমদ নানুপুরীর হাঁছে ট্রান্সফার অইয়ে। হারুন বাবুনগরীর হাঁছে ট্রান্সফার অইয়ে। ইন কিতাবত্তুন ফাইদে নয়, কিতাবওয়ালাত্তুন ফাইদে। ইন কিতাব দিয়েরে ফাইদে নয়, ইন আল্লাহওয়ালার সোহবতত যাইয়েরে এক সিনাত্তুন আরেক সিনার মইধ্যে ট্রান্সফার অয় দে। ایک سینہ وہ سینہ ہے، ایک خانہ وہ خانہ ہے۔ ঘরত যেভাবে এক্কানত আগুন ধইল্লে আগুন ইয়ান ঝাপ মারি আরেক ঘরর মইধ্যে লাগি যাগই, ইয়ো যদি এই আল্লার এশক মুহাব্বতর আগুন হনো আল্লাহওয়ালার সিনার মইধ্যে যদি এরে অন্তরত যদি এক্কা গরি আগুন জ্বইল্লে দে অয়, ইবার জ্বলানিয়ে সারা দুনিয়ার মইধ্যে এশক মারফতর আগুন জ্বলে। ইন অইলদে জিনিস সিস্টেম অইয়ে দে এইল্লা। এই ছাড়া নিজর আত্মশুদ্ধি ইসলাহর লাই দ্বিতীয় আর হনো ফথ নাই। আর কি বেগ্গিন লৌকিকতা। এখলাস হডে? কুরআন শরীফত, আচ্ছা, এখলাস মানে কি? এখলাস সুরা মা? না? কুরআন শরীফত যত সূরা আছে, সমস্ত সূরাত, সূরার নামর লাই উদ্দু সূরার ভিতর হনো উগ্গা শব্দ আছে? বকরা, أن تذبحوا بقرة, আলে ইমরান, وآل عمران على العالمين, নিসা, واتقوا الله الذي تساءلون به والأرحام, خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء, মায়েদা, أنزل علينا مائدة من السماء, আনআম, وقالوا هذه أنعام, আরাফ, ونادى أصحاب الأعراف رجالا। সমস্ত সূরার মইধ্যে সূরার নাম যিবা করন গরিগিয়ে শব্দ ইবা এডে আছে, কিন্তু সূরায়ে এখলাস ইবা ফরা যায়, قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد। এখলাস আছে নে? শব্দ আছে নি বে? আঁত্তুন এখলাস আছে? আঁই নাম ন দে, ন দে, ন দে। এই, আঁর নাম ইয়ান আগদি ন দে, আঁই ওয়াজ গইত্তে ন দে, ন দে। তো আঁই এখলাসর ওয়াজ গইত্তে। যা কিছু আছে বর্তমান, অধিকাংশ অইয়ে দে লৌকিক। আল্লার রেজামন্দি, আল্লার সন্তুষ্টি মানুষ বাদ দি, বন্দার সন্তুষ্টির পিছে লাগি। ইবা অইয়ে দে সবচেয়ে বড় রোগ, সবচেয়ে বড় রোগ। এই রোগত্তুন বাঁচিবার একমাত্র ওষুধ অইয়ে দে, যারা আছে, যে টাইমত যুন আছে, উনর সোহবতত, উনর বৈঠকত, উনর মজলিসত যাইয়েরে নিজরে নিজে চোখ হাডিয়েরে নিজরে নিজে কিছু সবক প্রশ্ন গরো। প্রশ্ন উনর উত্তর তোয়ন অনে, দেইবেন অনে, এক প্রশ্নর উত্তর তোয়াইতে তোয়াইতে অনত্তুন কবরর ফারত পর্যন্ত পৌঁছিবেন। শুধু উগ্গা প্রশ্নর উত্তর তোয়া। এই আল্লাহর বান্দা, আল্লাহর হাছে কি জোয়াব দিবি? এই প্রশ্ন ইবা নিজরে গরো। দেইবেন অনে, রাতি অনরে ঘুম যাইতে ন দিবো উত্তর তোয়াইবার লাই। মানুষর হক দেইলে, বন্দার হক দেইলে বিষাক্ত সাপ দেইক্কন ফান লাইবো। ভাইয়র হক দেইলে বইনর হক ইন তাড়াতাড়ি দি ফেলানি আইবো। শুধু উগ্গা প্রশ্নর উত্তর, ইবা অইয়ে দে, ও বন্দা, আল্লাহর হাছে কি জোয়াব দিবা? এই জবাবদিহিতার ভয়, ইয়ান যেতদিন পর্যন্ত আঁর ভিতর ন আইবো, অনর ভিতর ন আইবো, সমস্ত উম্মতে মুসলিমার ভিতর এই ভয় ইয়ান ন আইবো, দুনিয়াত হনো কিছু গরিয়েরে অনে শান্তি ফাইতান নয়, দিন অইতো নয়, দুনিয়া অইতো নয়, সব কিছুর মূল টার্গেট অইয়ে দে। আল্লাহ হদ্দে, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. ও বন্দা, টার্গেটবিহীন, উদ্দেশ্য ছাড়া অনর্থক খেলাধুলা হাইবার লাই তোঁয়ারে আঁই বানাইয়ি দে নয়। তোঁয়ারে বানানির ফিছনে আমি আল্লাহর মহৎ এক উদ্যোগ আছে, টার্গেট আছে। ইয়ান অইয়ে দে, ও বন্দা, দুনিয়ার মইধ্যে তাহিয়েরে আমি আল্লাহর রেজামন্দি সন্তুষ্টি, আঁই আল্লাহরে রাজি গরি দুনিয়াত্তুন আইত ফারন চঅ। মৃত্যুর বিছানত যেত্তে আইবা, আমার ফেরেশতা অল যাইয়েরে তোঁয়ারে ডাক মারিবো, يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي. ও বন্দা, আঁরে যেত্তে রাজি গরিয়েরে আইবা, তুঁই যেত্তে মৃত্যুর বিছানার মইধ্যে আইবা, ফেরেশতা অলে তোঁয়ারে ডাক মারি মারিয়েরে জন্নতর সুসংবাদ মৃত্যুর বিছানাত দান গরিবো। সুবহানাল্লাহ। মানুষত্তুন আর কিছু ফঅনা আছে না? দুনিয়ার মইধ্যে আর কিছু লাগবে না? মৃত্যুর বিছানাত যদি ফেরেশতা অল আইয়েরে যদি জন্নতর সুসংবাদ দেদ্দে অয়, তো ইয়াত্তুন বড় পাওনা মানুষল্লা আর কি অইত ফারে? হন না, আর কি অইত ফারে? ইয়াত্তুন বড় পাওনা আর কিছু অইত ফারে না? ইয়া তো আঁরা গরি দে কি, আঁরা দিন লটিয়া, যৌবনকাল, 30, 40, 45, 50, 55, 60 বছর, 65 বছর, যার গুয়াই যত গরা ফরে, অন্যায় যত গরা ফরে, বেগ্গিন ইচ্ছাকৃতভাবে গরি, 65 যেত্তে ফারাইয়ে, আবার হয় দে, ইমান সালামতে যাইত ফারি, ইমান দোয়া গরিস। তুই যাবি কেন গরি? তুই যে ভাইয়র হক কেন বুঝাই ন দস? বইনর হক বুঝাই ন দস? ইমান সালামতে হড়ে যর দে? মানুষর হক মারি। এতল্লাই প্রত্যেকজনে দোয়া গরো, চেষ্টা গরো, আল্লাহ আঁরা বেগ্গুনরে আহলুল্লাহ অলর মজলিসত বৈঠকত বই আত্মশুদ্ধি, নিজর এসলাহ সংশোধন এবং দুনিয়াত যে আল্লায় ফাটাইয়ে, কিয়ল্লা ফাটাইয়ে, এই প্রশ্ন ইবার উত্তর তোয়াই আল্লাহর সন্তুষ্টি অর্জন গরি যাইবার তৌফিক দান গরো। আমিন হন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আজিয়ার মাহফিলর মধ্যমণি শেখ মুফতি মুশতাকুন নবী কাসেমী হাফিজাহুল্লাহ হযরত তশরিফ আইন্নে, অনরা বেগ্গুন বইয়ন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।